சொன்னா சிஸ்டர் ஒரு சாங் ரெடி பண்ணுங்க கர்த்தர்மேட்சகருமா இயேசு கிறிஸ்துவின் நாமத்தினாலே உங்கள் யாவரையும் வாழ்த்துகிறோம். அகப்பே ஓளிங்களின் சார்பிலே இதனால் எங்களோடு இணைந்திருக்கிற எங்களோடு பார்த்து கொண்டிருக்கிற யாவரையும் ஒருசியாய் கூட அகப்பே ஓளிங்களின் சார்பிலும் ஆண்டவராக இயேசு கிறிஸ்துவின் சார்பிலும் நாங்கள் வாழ்த்துகிறோம், வரவேற்கிறோம். இந்த நாளில் நாம் ஓய்வு நாள் ஆராதனை நடத்த முடியவில்லை என்றாலும் புதன்கிழமை இப்படி ஆராதிக்க ஆண்டவர் நமக்கு ஒரு கிருபையை தந்திருக்கிறார். அவரை ஸ்தோத்திரம் பண்ணி ஜபிக்கலாம். அவரை ஸ்தோத்திரம் பண்ணி ஜபித்து நாம் இந்த ஆராதனை ஆரம்பிக்கலாம். பாடுகிற பாடல்களில், வாசிக்கிற வசனங்களில், கேட்கிற வார்த்தைகளில், எல்லாவற்றிலும் ஆவியானுடைய நாமம் நம்மோடு இருந்து அசைவாடும்படியாய் நாமெல்லாம் இருக்கிற இடங்களில் பாரத்தோடு கண்களை மூடி ஜபிக்கலாம். கொஞ்சம் நேரம் முதல்ல ஸ்தோத்திரம் பண்ணலாம். எல்லாம் ஸ்தோத்திரம் பண்ணி ஆண்டவருடைய நாமத்தை மேம்படுத்தலாம். நாவுகளை அறிவிக்கப்படட்டும். ஸ்தோத்திரம் ஆண்டவரே, உமை நன்றியோடுமை துதிக்கிறோம், நன்றியோடுமை துதிக்கிறோம் என்று சொல்லி கொஞ்ச நேரம் ஸ்தோத்திரம் பண்ணலாம். ஸ்தோத்திர பலியிடுகிறோம், நம் கர்த்தரை மகிமைப்படுத்துகிறான் என்று வேதத்திலே வாசிக்கிறோம். அவர்களை நாமத்தை சொல்லி கொஞ்ச நேரம் நான் ஸ்தோத்திரம் பண்ணலாம். ஹாலலூயா ஹாலலூயா, நன்றியோடு நன்றியோடு நன்றியோடுமை துதிக்கிறோம், நன்றியோடுமை துதிக்கிறோம், நன்றியோடுமை துதிக்கிறோம், நன்றியோடுமை துதிக்கிறோம். கொஞ்ச நேரம் கண்களை மூடலாம், எல்லா கண்களையும் மூடலாம். எல்லா கண்களை மூடி மாறத்தோடு அவருடைய சமூகத்தில் வந்திருக்கிற நாம் கண்களை மூடி அவரை ஸ்தோத்திரம் பண்ணலாம். ஹாலலூயா ஹாலலூயா, நன்றியோடு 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 நன்றியோடுமை துதிக்கிறோம். ஒருவேளை 9 மாதங்கள் ஆண்டவர் கிருபையாய் காத்து இந்த 10வது மாதத்திலும் ஆண்டவர் இந்த நாளை நமக்கு கொடுத்து அப்பா கிருபையினால் நம்மை நடத்தி ஜீவனோடு வைத்து இந்த இடத்தில் நம்ம கூட்டி சேர்த்ததற்காய் எல்லாம் ஸ்தோத்திரம் பண்ணலாம், எல்லாம் ஸ்தோத்திரம் பண்ணலாம். ஹாலலூயா ஹாலலூயா, நன்றியோடு நன்றியோடு நன்றியோடுமை துதிக்கிறோம் அப்பா, நன்றியோடுமை துதிக்கிறோம் ஆண்டவர், நன்றியோடுமை துதிக்கிறோம் ஆண்டவர் என்று சொல்லி எல்லாம் ஸ்தோத்திரம் பண்ணலாமா. ஹாலலூயா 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 ஹாலலூயா, நன்றியோடு நன்றியோடுமை துதிக்கிறோம், நன்றியோடுமை துதிக்கிறோம் அப்பா. ஆவியானுடைய மகிமையின் பிரசன்னம் இப்பொழுதே நம்மை சூழ்ந்து கொள்ளும்படியாய் 2 பேர் 3 பேர் நாமத்தினால எங்கே வருவார்களோ அங்கே நான் வருவேன் என்று சொன்னவர் நமக்கு முன்பதாகவே தேவா சமூகத்தில் நம்மோடு அசைவாடி கொண்டிருக்கிறதற்காய் எல்லாம் ஸ்தோத்திரம் பண்ணலாம் அப்பா. உடைய பிரசன்னம் எங்களை ஆட்கொள்ளுகிறதற்காய், உடைய மகிமையின் பிரசன்னம் எங்களை ஆட்கொள்ளுகிறதற்காய் நமக்கு நன்றி ஆண்டவர் என்று சொல்லி எல்லாம் ஸ்தோத்திரம் பண்ணலாம். ஹாலலூயா ஹாலலூயா ஹாலலூயா, நன்றி ஆண்டவரே. சேருவின் மத்தியில, கேராவின் மத்தியில் ஆண்டவரை வாசம் பண்ணுகிறவரை ஓயாமல் பரிசுத்தர் பரிசுத்தர் என்று போற்றப்படத்தக்கவரே உம்மை துதிக்கிறோம், துதிக்கிறோம் ஆண்டவரே. 7 குத்து விளக்குகள் மத்தியில் வாசம் செய்கிறவரை உம்மை துதிக்கிறோம் ஆண்டவரே. ஐயா 7 ஆண்டவரே 7 குத்து விளக்குகள் மத்தியில் வாசம் செய்கிறவரை உம்மை துதிக்கிறோம் அப்பா, துதிக்கிறோம் ஆண்டவரே. துதிகளின் மத்தியில வாசம் செய்கிறவரை உம்மை துதிக்கிறோம். ஒருவராயிருந்து பெரிய அதிசயங்களை செய்கிறவரை உம்மை துதிக்கிறோம், துதிக்கிறோம், துதிக்கிறோம் ஆண்டவரே என்று சொல்லி கொஞ்ச நேரம் ஸ்தோத்திரம் பண்ணலாமா. யெகோவா ஈரே, யெகோவா ஷம்மா, உம்மை துதிக்கிறோம். யெகோவா ரஃபா, உம்மை துதிக்கிறோம் ஆண்டவரே, துதிக்கிறோம். யெகோவா நிஷியே, உம்மை துதிக்கிறோம் ஆண்டவரே, உம்மை மகிமைப்படுத்துகிறோம் ஆண்டவரே. ஹாலலூயா ஹாலலூயா. எல்ரோயே, உம்மை துதிக்கிறோம். எல்ஷடாபே, உம்மை துதிக்கிறோம், துதிக்கிறோம் அப்பா. ஹாலலூயா ஹாலலூயா ஹாலலூயா, நன்றியோடு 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 உம்மை துதிக்கிறோம், நன்றியோடுமை துதிக்கிறோம் அப்பா. அந்த மாலை வேளையில ஆண்டவரே உம்மை ஆராதிக்கத்தக்கதாய், ஆண்டவரே உம்முடைய சமூகத்துல வரத்தக்கதாய் ஒரு கிருபையை தந்திரே, உமக்கு நன்றி ஆண்டவரே என்று சொல்லி எல்லா நாவுகளும் அறிக்கை பண்ணட்டும். ஹாலலூயா, நன்றியோடு நன்றியோடு நன்றியோடுமை துதிக்கிறோம். ஆண்டவருடைய பிரசன்னம் இந்த நாள்ல பாடுகிற பாடல்ல வெளிப்படட்டும். ஆண்டவருடைய பிரசன்னம் இந்த நாள்ல ஆண்டவர் வாசிக்கிற வசனங்களில வெளிப்படட்டும். ஆண்டவருடைய பிரசன்னம் இந்த நாள்ல கேட்கிற வார்த்தைகளில வெளிப்படட்டும். இயேசுவின் நாமத்தினால ஆண்டவருடைய மகிமையின் பிரசன்னம் இந்த நாள்ல வருகிற ஒவ்வொருவரையும் நிறைக்கும்படியாய், வெறுமையாய் வருகிற ஜனங்கள் வெறுமையாய் திரும்பாதபடிக்கு நிறைவுள்ள ஒரு ஆசீர்வாதத்தை பெற்றுக் கொள்ளத்தக்கதாய் என் தேவன் அசைபாடும்படியாய். அன்றைக்கு சீனாயின் மலையில மேல அசைபாடினவர் ஆண்டவரே, பெந்தேகொஸ்தே ஞாயிறு ஆண்டவரே அந்த ஆண்டவரே மேல் வீட்டரில் அசைபாடின வல்லமை இப்பொழுதே இறங்கும்படியாய். பவுலும் சீலாவும் பாடி ஆராதிக்கும் போது வல்லமை ஆண்டவரது சிறைச்சாலை கதவைகளை அசைக்கத்தக்கதாய் ஒரு வல்லமை இறங்கினது ராஜா. அந்த வல்லமை இன்றைக்கும் ஆண்டவர் சபைக்குள்ளாய் இறங்கத்தக்கதாய் என் தேவனுடைய அபிஷேகம் இப்பொழுதே இறங்கும்படியாய் ஜெபிக்கிறோம் ஐயா. ஹல்லேலூயா ஹல்லேலூயா, நன்றியோடு நன்றியோடுமை துதிக்கிறோம், நன்றியோடுமை துதிக்கிறோம். நாளில் பாடுகிற பாடல்கள், வாசிக்கிற வசனங்கள், கேட்கிற வார்த்தைகள் யாவற்றிலும் தேவநாம மகிமைப்படும்படியாய் நாம் யாவரும் கண்களை மூடி ஜெபிக்கலாம். நம்மோடு இருக்கிறதான அருமையான சிஸ்டர் பேபி முன்னாடி வந்து ஜெபிப்பார்கள். நாம் யாவரும் கண்களை மூடி ஜெபிக்கலாம். ஆண்டு வந்த நாளில் பாடுகிற பாடல்கள், வாசிக்கிற வசனங்கள், கேட்கிற வார்த்தைகள் எல்லாவற்றிலும் ஆவியானுடைய பிரசன்னம் நம்மோடு அசைவாடும்படியா
பேசினார் வாழ்நாளெல்லாம் உம்மை ஆராதிப்பேன் நன்றி பலிகள் செலுத்தினார் வாழ்நாளெல்லாம் உம்மை ஆராதிப்பேன் போக்கிலும் வரத்திலும் என் இயேசுவை பாதுகாப்பு உயர்த்தி நாளத்திலிருந்து கரங்களை உயர்த்தி ஆண்டவருக்கு நன்றி சொல்லலாமா ஹல்லேலூயா
நன்றி நிறைந்த இதயத்தோடு நான் இயேசுவை பாடுவேன் நன்றி பலிகள் செலுத்தியேனால் வாழ்நாளெல்லாம் உம்மை ஆராதிப்பேன் ஹல்லேலூயா ஹல்லேலூயா நல்ல கரங்களை உயர்த்தி நீங்க யாரை பார்க்க தேவையில்லை உங்க அட்டென்ஷன் ஃபுல்லா என்கிட்ட இருக்கணும் தேவ சமூகத்தில் இருக்கணும் ஹல்லேலூயா ஹல்லேலூயா அருமையான சிஸ்டர் பிரசன்னா பிரீத்தி ரெண்டு பேர் சேர்ந்து முன்னாடி ஒரு தெலுங்கு பாடலை பாடுவார்கள் அதை தொடர்ந்து நாம் தமிழ் பாடலை பாடி நாம் ஆண்டவரை ஆராதிக்கலாம் அருமையான சிஸ்டர் பிரசன்னா அண்டு அருமையான சிஸ்டர் பிரீத்தி முன்னாடி வந்து தெலுங்கு ஒரு பாடலை பாடுவார்கள் அதை தொடர்ந்து நாம் தமிழ் பாடல்களை பாடலாம் தெலுங்குக்கு பாடல்கள் கூட பாடி ஆண்டவருடைய நாமத்தை மகிமைப்படுத்தலாம் இந்த நாளில் கம்யூனியன் சர்வீஸ் உண்டு தயவுசெய்து சபையார் யாவரும் நீங்கள் அதுக்காக ஆயத்தப்படும்படி உங்கள் அன்பாய் கேட்டுக்கொள்கிறோம் வேகமாய் வேகமாய் இருந்த சிஸ்டர் பிரசன்னா பிரீத்தி முன்னாடி ஒரு பாடலை பாட தொடர்ந்து ஒரு தமிழ் பாடலை கூட பாடி நம்ம ஆண்டவரை ஆராதிக்கலாம் Thank you.
எத்தனை பேர் சொல்ல போறீங்க ஆண்டவருடைய அன்பு என்னோட இருந்ததுன்னு சொன்னதெல்லாம் ஹல்லேலூயா ஹல்லேலூயா அவர் ஆண்டவர் நம்ம மேல் அன்பு கூர்ந்ததுனால தான் நம்ம இன்னைக்கு சந்தோஷமாய் வாழ்கிறோம் ஆமேன்னு சொல்லுங்களேன் ஹல்லேலூயா எத்தனை பேர் அவர்கிட்ட அவர்கிட்ட அந்த நாம அவர்கிட்ட எத்தனை பேர் அன்பு செலுத்துகிறோம் கரங்களை உயர்த்துங்களா ஹல்லேலூயா ஹல்லேலூயா அவருடைய அன்பை நம்ம நினைக்கும் போது உள்ளெல்லாம் உருகும் இல்லையா எத்தனை பேர் ஆமேன்னு சொல்லுங்க ஆமேன் எத்தனை பேருக்கு ஆண்டவருடைய அன்பை நினைக்கும் போது உள்ளம் உருகும் கொஞ்சம் நேரம் நீங்கள் அப்படியே கண்ணை மூடிட்டு அப்படியே கல்வாரி சிலுவை நீங்கள் பார்த்தீங்கன்னாலே உங்கள் உள்ளெல்லாம் உருகிறோம் ஹல்லேலூயா நிறைய இந்த சினிமாக்களில் அப்போது அந்த பார்க்கலாம்ல ஏ ஜீசஸ் அந்த சினிமாவில் நீங்கள் பார்த்தீங்களா அவரை அடிக்கும்போது அந்த சரீரம் கிழிக்கப்பட்ட ரத்தம்லாம் வர்றதை பார்த்தா உங்கள் உள்ளம் உருகி போயிடும் எத்தனை பேர் ஆமேன்னு சொல்கிறீங்க ஹல்லேலூயா ஹல்லேலூயா நல்ல ஒரு அருமையான மோசஸ் ராஜசேகர் அந்த ஃபாதர் அவங்க பாடின பாடல் நல்ல பாடல் சேர்ந்து நம்ம எல்லாம் பாடப்போகிறோம் உள்ளம் எல்லாம் உருகுதையா உந்த நண்பை நினைக்கையிலே தன்னால் கண்ணு கலங்குது கர்த்தாவை உண்மை நினைக்குது இங்கே நல்ல ஒரு பாடல் சேர்ந்து பாடலாம் கரங்களை தேட்டு உள்ளம் எல்லாம் உருகுதையா உந்த நண்பை நினைக்கையிலே உள்ளம் எல்லாம் உருகுதையா உந்த நண்பை நினைக்கையிலே தன்னால் கண்ணு கலங்குது கர்த்தாவு உண்மை நினைக்குது தன்னால கண்ணு கலங்குது கர்த்தாவு உண்மை நினைக்குது சேர்ந்து பாடுவோம் உள்ளமெல்லாம் உருகுதையா உந்தன் நண்பை நினைக்கையிலே உள்ளமெல்லாம் உருகுதையா உந்தன் நண்பை நினைக்கையிலே தன்னால கண்ணு கலங்குது கர்த்தாவு உண்மை நினைக்குது தன்னால கண்ணு கலங்குது கர்த்தாவு உண்மை நினைக்குது இந்த தள்ளு பூச்சிக்கு நல்ல வாழ்க்கை தந்தீரே என்னை நல்லவனாக்கி அல்லையில் வைத்து கொண்டீரே இந்த தள்ளு பூச்சிக்கு நல்ல வாழ்க்கை தந்தீரே என்னை நல்லவனாக்கி அல்லையில் வைத்து கொண்டீரே உள்ளமெல்லாம் உருகுதையா உந்தன் நண்பை நினைக்கையிலே உள்ளமெல்லாம் உருகுதையா உந்தன் நண்பை நினைக்கையிலே தன்னால் கண்ணு கலங்குது கர்த்தாவை உண்மை நினைக்குது தன்னால் கண்ணு கலங்குது கர்த்தாவை உண்மை நினைக்குது இந்த தெள்ளு பூச்சிக்கு நல்ல வாழ்க்கை தந்தீரே எல்லாம் சொல்லுவோம் நல்லவனாக்கி அல்லையில் வைத்து கொண்டீரே சொல்லுவோம் இந்த தள்ளு பூச்சிக்கு நல்ல வாழ்க்கை தந்தீரே என்னை நல்லவனாக்கி அல்லையில் வைத்து கொண்டீரே
வந்தனம் ஏசையா
ஹalleluya yes ஆண்டவர் உங்க மேல வைத்த அன்பு தாங்க நீங்களும் நானும் நிற்பது நிர்மூலமாகாதிருப்பதும் அவர் உங்க மேல வைத்த சுத்த கிருபை தான் அந்த கிருபல என்ன நீங்க வாழவே முடியாதுங்க கண்களை மூடி ஆண்டவருடைய சகமூகத்தில் ஆண்டவரே ஏமேல அன்பு வைத்தீங்க ஆண்டவரே அந்த அன்பினால தான் நிக்கிறேன் ஆண்டவரே என்று சொல்றவங்க உள்ளத்தினாலத்திலிருந்து அவருக்கு கோடி ஸ்தோத்திரத்தை சொல்லலாமா ஹாலலூயா ஹாலலூயா நன்றியோடு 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 மை துதிக்கிறோம் ஆண்டவரே நன்றியோடு மை துதிக்கிறோம் அப்பா ஹாலலூயா மீது அன்பு கூர்ந்து பலியானி சிலுவையிலே எனக்காய் இரத்தம் சிந்தி கழுவினீர் குற்றம் நீங்க பிரித்தெடுத்தி பிறக்கு முன்னால் உமக்கென்று வாழ்ந்திட பிரித்தெடுத்தி உமக்கன்று வாழ்ந்திட சபை கரங்களை உயர்த்தி ஆராதனை உமக்கே அனுதினமும் உமக்கே ஆராதனை உமக்கே அனுதினமும் உமக்கே எல்லா கரங்களை வானத்துக்கு நேராக உயர்த்து கொள்ளலாமா அவருடைய ரத்தத்தையும் அவருடைய சரீரத்தையும் பானம் பண்ணுகிற நாம் பரிசுத்தம் உள்ளவர்களாய் நம்மை பரிசுத்தமாக்கி கொள்ளும்படியாய் உள்ளத்தின் ஆழத்திலிருந்து என் மீது அன்பு கூர்ந்து பலியானி சிலுவையிலே எனக்காய் இரத்தம் சிந்தி கழுவினி குற்றம் நீங்க பிரித்தெடுத்தி பிறக்கு முன்னால் உமக்கென்று வாழ்ந்திட சொல்லுங்க பிரித்தெடுத்தி பிறக்கு முன்னால் உமக்கென்று வாழ்ந்திட பாராதனை உமக்கு சத்தமாயானுதினமும் உமக்கே சபையை சேர்ந்து சொல்லுவோம் ஆராதனை உமக்கே அனுதினமும் உமக்கே பிதாவானே என் தேவனே தகப்பனே என் தந்தையே சொல்லுவோம் பிதாவானே என் தேவனே தகப்பனே என் தந்தையே மாட்சிமையும் மகத்துவமும் உமக்குத்தானே என்றைக்கும் மாட்சிமையும் மகத்துவமும் உமக்குத்தானே என்றைக்கும் வல்லமையும் மகிமையும் தகப்பனே உமக்குத்தானே வல்லமையும் மகிமையும் தகப்பனே உமக்குத்தானே என் மீது அன்பு கூர்ந்து பலியானி சிலுவையிலே சத்தமா எனக்காய் இரத்தம் சிந்தி கழுவினி குற்றம் நீங்க பிரித்தெடுத்தி பிறக்கும் முன்னால் உமக்கென்று வாழ்ந்திட சத்தமாய் பிரித்தெடுத்தி பிறக்கும் முன்னால் உமக்கென்று வாழ்ந்திட ஆராதனை உமக்கே அனுதினமும் உமக்கே சத்தமா ஆராதனை உமக்கே அனுதினமும் உமக்கே ஆராதனை உமக்கே அனுதினமும் உமக்கே
நல்ல கரங்களை தட்டி ஆண்டவரை மேய்படுத்தலாமா விசுவாசத்தோடு ஆண்டவருடைய சமூகத்தில் இந்த நாளில் வந்திருக்கிற யாவரையும் ஆண்டவர் பரிசுத்தமாக்கும்படியாய் ஓ கண்களினால செய்த பாவங்கள் கைகளினால செய்த பாவங்கள் கால்களினால தேவையில்லாத இடத்துக்கு போன பாவங்கள் எல்லாவற்றையும் தேவ சமூகத்தில் ஆண்டவருடைய சமூகத்தில் அப்பா என்னை அர்ப்பணிக்கிறேன் ஐயா என்று சொல்லி அவருடைய சமூகத்தில் கண்ணீரோடு நிற்கலாமா தேவனே பாவியாகி என் மேல கிருபையா இருங்க ஆண்டவரே எங்களுக்காய் தன்னையே ஜீவபலியாய் கொடுத்தீங்களையா எங்களுடைய எங்களுக்காய் கடைசி சொட்டு ரத்தம் வரைக்கும் ஆண்டவரே இந்த சிலுவையிலே தன்னையே ஜீவபலியாய் கொடுத்தீர் ஆண்டவரே உமக்கு நன்றி ஆண்டவரே என்று சொல்லுங்களா ஹல்லேலூயா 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 நன்றியோடு மை துதிக்கிறோம் அப்பா நன்றியோடு மை துதிக்கிறோம் ஆவியானவர் இந்த நாளில் எங்களோடு இருந்து எங்களை கழுவி சுத்திகரிக்கிறதற்காய் உமக்கு நன்றி ஆண்டவரே ஹல்லேலூயா ஹல்லேலூயா என் தேவனே என் இயேசுவே உம்மையே நேசிக்கிறேன் என் தேவனே என் இயேசுவே உம்மையே நேசிக்கிறேன் என் உள்ளமும் என் உடலும் உமக்காகத்தான் ஏங்குதையா என்னுள்ளமும் என்னுடலும் உமக்காகத்தான் ஏங்குதையா ஏங்குதையா என் தேவனே என் இயேசுவே உம்மையே நேசிக்கிறேன் என் தேவனே என் இயேசுவே உம்மையே நேசிக்கிறே வெறுமையான பாத்திரம் நான் வெறுத்து தள்ளாமலே நிரம்பி வழியும் பாத்திரமா விளங்க செய்யுமே வெறுமையான பாத்திரம் நான் வெறுத்து தள்ளாமலே நிரம்பி வழியும் பாத்திரமாய் விளங்க செய்யுமே கல்வாரியின் நன்பீனையே கண்டு விரைந்தோடி வந்தேன் கல்வாரியின் அன்பீனையே கண்டு விரைந்தோடி வந்தேன் கழுவும் திருரத் தாலே கரை நீங்க இருதயத்தை கழுவும் திருரத்தாலே கரை நீங்க இருதயத்தை கழுவும் திருரத்தாலே கரை நீங்க இருதயத்தை அப்படியே கரங்களை வானத்துக்கு நேராக உயர்த்தி கொள்ளலாமா எத்தனை பேர் ஆண்டவருடைய சமூகத்தில் ஆண்டவரே என்னை கழுவி சுத்திகரிங்க ஆண்டவரே என்று சொல்லி தாகத்தோடு வந்திருக்கீங்களோ அன்றைக்கு தாவீது சொல்லுகிற வார்த்தை ஐயா என்னை ஈசோப்பினால கழுவி சுத்திகரிங்க ஆண்டவரே ஐயா என் பாவங்கள் எல்லாம் என் கண்களுக்கு முன்பதாய் நிற்கிறது ஐயா நான் வாயினால தேவையில்லாத வார்த்தைகளை பேசிக்கிறேன் கண்ணு கண்ணுனால தேவையில்லாத பார்வையை பார்த்துருக்கிறேன் தேவையில்லாத இடத்துக்கு போயிருக்கிறேன்னு சொல்லிடுவங்க உள்ளத்தின் ஆழத்திலிருந்து ஆண்டவரே என்னை மன்னிங்க ஐயா தகப்பனே ஆயக்காரனை போல வந்திருக்கிறோம் பாவியாக எங்க மேல கிருபையா இருங்க ஆண்டவர் இந்த நாளில உங்களுடைய ரத்தத்தையும் உங்களுடைய சரீரத்தையும் பானம் பண்ணுகிற நாங்க ஒருவேளை பரிசுத்தம் இல்லாம இருந்தா எங்களை பரிசுத்தப்படுத்தி ஆவியானவர் தகுதிப்படுத்தும்படியாய் மீட்பர் இரட்சகருமாய் இயேசு கிறிஸ்துவின் நாமத்தினால் ஜபிக்கிறோம் எங்க நல்ல தகப்பனே ஆமேன் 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 பிரைஸ் சாட்சி நேரம் சாட்சி சொல்ல விருப்பம் உள்ளவர்கள் தயவு செய்து நீங்கள் முன்னாடி வந்து உங்கள் சாட்சிகளை சுருக்கமாய் வேகமாய் தேவனாக மகிமைப்படும்படி உங்கள் சாட்சிகளை சொல்லும்படி உங்கள் அன்பாய் கேட்டுக்கொள்கிறேன் சபையின் சாட்சி சொல்லுகிற நேரம் தயவு செய்து நீங்கள் சாட்சி சொல்ல விருப்பம் உள்ளவர்கள் உங்கள் சாட்சிகளை சுருக்கமாய் வேகமாய் தேவநாம மகிமைப்படும்படி நீங்கள் சொல்லும்படி உங்களை அன்பாய் நான் கேட்டுக்கொள்கிறேன்
Praise the Lord. சபையில் சாட்சி நீங்கள் யாராவது சொல்ல வேண்டும் என்று விருப்பப்பட்டீங்களோ தயவுசெய்து முன்னாடி வந்து உங்கள் சாட்சிகளை சுருக்கமாய் வேகமாய் சொல்லும்படி உங்களை அன்பாய் நான் கேட்டுக்கொள்கிறேன். ப்ரைஸ் லார்ட். சாட்சிகள் எதுவும் இல்லாதனால் நம்ம அப்படியே காணிக்கைக்குள்ளாய் போகலாம். ஒரு சிறப்பு பாடலை பாடும்போது கர்த்தருக்கு இந்த காணிக்கையை நாம் கொடுக்கலாம். ஒரு சிறப்பு பாடலை நாம் பாடுவோம். பாடும்போது கர்த்தருக்கு இந்த காணிக்கையை நாம் கொடுக்கலாம். ப்ரைஸ் லார்ட். ஒரு பாடலை சிறப்பு பாடலே அருமையான சம்பூர்ணா டீனா சிஸ்டர் சம்பூர்ணா டீனா அவங்க முன்னாடி வந்து ஒரு பாடலை பாடுவார்கள். இந்த பாடலை பாடும்போது கர்த்தருக்கு இந்த காணிக்கையை நாம் கொடுக்கலாம். அருமையான சிஸ்டர் சம்பூர்ணா அருமையான மகள் டீனா அவங்க குரூப்லாம் சேர்ந்து ஒரு பாடலை பாடுவார்கள். கர்த்தருக்கு இந்த காணிக்கையை நாம் கொடுக்கலாம். ஒருவேளை நீங்கள் யூடியூப் மூலமாய் பார்ப்பீர்களானால் ஜூம் கால் மூலமாய் பார்ப்பீர்களானால் நீங்கள் கொடுக்கப்பட்டதான அந்த சபையின் அக்கௌண்ட்டுக்கு நீங்கள் தயவுசெய்து உங்கள் உதாரத்துவமான காணிக்கைகளை அனுப்பி வைக்கும்படி உங்களை அன்பாக கேட்டுக்கொள்கிறோம். நீங்கள் கீழே பார்க்குறதான சபை அக்கௌண்ட் அல்லது கூகுள் பே ஃபோன்பே நம்பருக்கு நீங்கள் சபையின் காணிக்கை தசம்பா காணிக்கையாக இருக்கட்டும் இடத்தின் தேவைக்கான காணிக்கையாக எந்த காணிக்கையாக இருந்து நீங்கள் அனுப்பி வைக்கும்படி உங்களை அன்பாய் கேட்டுக்கொள்கிறோம். அது தேவ நாம மகிமைப்படும்படி உங்களை அன்பாய் நாங்கள் கேட்டுக்கொள்ள. இப்போது சிறப்பு பாடலை அருமையான பிள்ளைகள் பாடும்போது கர்த்தனுக்கென்று நாம் காணிக்கையை நாம் கொடுக்கலாம். உண்டே சாலோ நீனோ தேனிக்கு பயப்படணும் ஏசு நாதோ உண்டே சாலோ நீனோ தேனிக்கு
Praise Lord, praise Lord. நல்ல கரங்களை தட்டி ஆண்டவரை மகிமைப்படுத்தலாமா? Praise Lord. இந்த இடத்துல அருமையான ஏசுராஜா இருந்திருந்தாருன்னு என்ன சொல்லியிருப்பார் தெரியுமா? புலிக்கு பிறந்தது பூனையாக இருக்குமா அப்படின்னு கேட்பார். Praise Lord. ஒருவேளை யோவான் ஐயா பாஸ்டர் முன்னாடி இப்படி பாட விட்டாரோ இல்லையோ, பாஸ்டருக்கு பிள்ளை இப்போவே ரெண்டு வயசில் மயக்க பிடிக்க ஆரம்பிச்சிருக்கு. ஹல்லேலூயா, ஹல்லேலூயா, ஹல்லேலூயா. அதுதான் அந்த பெற்றோர்கள் பிள்ளைகளை வளர்க்குற அந்த விதம். ஹல்லேலூயா. இதை நான் ஒருவேளை பெருமைப்படுத்தி பேசுகிறதுன்னு இல்லை, நாம் எப்படி இருக்கிறோமோ நம்மளை ஃபாலோ பண்ணி தான் நம்ம பிள்ளைகள் வளரும். ஹல்லேலூயா. நாம் அந்த ப்ரேயருக்கு முக்கியத்துவம் கொடுக்காமல் பிள்ளைகளை முன்னாடி வந்து பாடுறதுக்கு முக்கியத்துவம் கொடுக்காமல் வளர்த்தோன்னா நம்ம அப்படியே ஃபாலோ ஃபாலோவாக தான் வரும். ஹல்லேலூயா. அதை மாற்றணும். நம்ம பிள்ளைகள் முன்னாடி போய் பாடணும். அதுக்கெல்லாம் நம்ம அதிகாரத்தை கொடுக்கணும், துரத்தணும், இல்லைனா அடிக்கணும் வீட்டில். ஹல்லேலூயா. அருமையான பாஸ் பிள்ளை அப்படி தான் வளர்த்துருக்குறாங்க நான் நினைக்கிறேன். கண்களை மூடி நாம் ஜெபிக்கலாம். கொடுக்கப்பட்ட காணிக்கைக்காகவும் விஷயமாக பாடின பிள்ளைகளை ஆண்டவர் இன்னும் பலப்படுத்தி அநேக பாடல்களை பாடும்படியாக நம்ம கண்களை மூடி ஜெபிக்கலாம். கண்களை மூடி பாரத்தோடு நாம் யாவரும் கண்களை மூடி ஜெபிக்கலாம். நல்ல தகப்பனை நன்றியோடு மித்துதிக்கிறோம். இந்த நாளில் கொடுத்த காணிக்கைகளை ஆண்டவர் ஆசீர்வதிங்க. கையின் காணிக்கையாய், விசேஷமாய் தசம்ப காணிக்கையாய், பொருள் காணிக்கையாய், விஷயமாய் இடத்தின் காணிக்கையாய் கொடுத்த ஒவ்வொரு காணிக்கைகளையும் ஆண்டவர் ஆசீர்வாதிங்க. ஆண்டவரே, அது 130 100 நல்ல பலன் தரட்டும் ஆண்டவர். எங்கள் பிள்ளைகள் கொடுத்த கரங்கள் யாவரையும் ஆசீர்வாதிங்க. விசேஷமாய் எங்கள் இடத்தின் தேவைக்காய் ஜெபிக்கிறோம். ஆண்டவரின் தேவையை நீங்கள் சந்திங்கப்பா. அநேக தேவைகள் உண்டு. விசேஷமாக இந்த லாக்டவுன் காலங்களில் சபை வாடகை கட்டுவது, விசேஷமாய் ஆண்டவரே அநேக ஆண்டவரே செலவுகள் உண்டப்பா. ஆண்டு அறிவிங்க என் தேவன் சபையின் தேவைகள் யாவற்றையும் சந்திக்கும்படி, எங்கள் சபையின் கரங்கள் யாவற்றையும் கண்டவரை பலப்படுத்தும்படியாக ஜெபிக்கிறோம். இதனால் கொடுத்த யாவரையும் ஆசீர்வதிங்க. மீதியான நேரங்களை பொறுப்படுத்திக் கொள்ளுங்க. இயேசு கிறிஸ்துவின் நாமத்தினால் ஜெபிக்கிறோம் எங்கள் நல்ல தகப்பனே. ஆமென், ஆமென். ப்ரைஸ் லார்ட். நாம் யாவரும் உட்காரலாம். சபையின் ஒரு சில அறிவிப்புகள் உண்டு, அதை நான் வேகமாக உங்களை சொல்லுகிறேன். நாளைய தினத்தில் நம்முடைய திருச்சபையில் இருக்கிறதான அருமையான பிரதர் ஜாக்கப், அவங்களுடைய தம்பி சுனில், அருமையான தகப்பனார் தேவ சகாயம், அவங்களுடைய மகன் சுனில், அவங்களுடைய திருமணம் நாளைய தினத்தில் டிஜிபி மண்டபத்தில் 4:30 நடக்கும். தயவுசெய்து சபை மக்கள் யாவரும் நீங்கள் அந்த திருமணத்துக்கு வரும்படி உங்களை அன்பாக கேட்டுக்கொள்கிறோம். சபையில் அவங்க உங்களுக்கு பத்திரிகை கொடுத்துருக்குறாங்க. ஒருவேளை உங்களில் வீடுகளில் வந்து பத்திரிகை கொடுக்க மறந்து விட்டால் நீங்கள் தயவுசெய்து மன்னித்துக்கொள்ளுங்க. சபையில் உங்களுக்காக பத்திரிகை கொடுத்துருக்காங்க. நீங்கள் யாவரும் 4:30 தயவுசெய்து நம்ம பக்கத்தில் இருக்கிறதான நேஷனல் தியேட்டருக்கு ஆப்போசிட்டில் இருக்கிறதான டிஜிபி திருமண மண்டபத்துக்கு நீங்கள் 4:30 மாலையில் வரும்படி உங்களை அன்பாய் கேட்டுக்கொள்கிறோம். விசேஷமாய் ஏரியா லீடர்ஸ் யாவரும் நீங்கள் தயவுசெய்து 3:30 நீங்கள் அங்கே வரும்படி உங்களை அன்பாய் கேட்டுக்கொள்கிறோம். தேவையான எல்லா காரியங்களையும் ஏரியா லீடர்ஸ் நீங்கள் ஒழுங்குபடுத்தும்படி உங்களை அன்பாய் கேட்டுக்கொள்கிறோம். வருகிற ஞாயிற்றுக்கிழமை ஆன்லைனில் ப்ரேயர் உண்டு. நீங்கள் யாவரும் யூடியூப்பில் நீங்கள் ஜூம் காலில் எங்களோடு இணைந்து கொள்ளும்படி உங்களை அன்பாய் கேட்டுக்கொள்கிறோம். இந்த நாளில் விசேஷமாக கம்யூனியன் சர்வீஸ் உண்டு. நீங்கள் யாரும் இருந்து ஆராதனை கலந்து கொள்ளும்படி உங்களை அன்பாய் கொள். வேறு ஏதாவது ஸ்பெஷல் அறிவிப்பு இருந்தால் பாஸ் உங்களை தெரிவிப்பார்கள். நீங்கள் யாரும் கவனமாய் கேட்கும்படி உங்களை அன்பாய் கேட்டுக்கொள். இப்பொழுதும் செய்திக்குள்ளாய் கடந்து போக போகிறார் என பாஸ் நம்மோடு இருக்கிறாங்க. நல்ல செய்தி உங்களுக்கு என்று ஆயத்தப்படுத்தியிருக்கிறாங்க. கரங்களை தட்டி அருமையான பாஸ் பாஸ்மாவை நீங்கள் வரவேற்கும்படி உங்களை அன்பாய் கேட்டுக்கொள்கிறேன். ப்ரைஸ் லார்ட். தேவனுக்கு மகிமை கலுன்னு காக்க. தேவனுக்கு மகிமை உண்டாவதாக. இதுனா சாயங்காலப்பு ஆராதனைக்கு வச்சு நம்ம அந்தர்னி இயேசு கிறிஸ்து உன்னத நாமம்லோ பிரேமத்தோ ஆஹ்வானிஸ்துனான். இந்த மாலை ஆராதனைக்கு வந்திருக்கவங்க எல்லாரையும் ஆண்டவர் இயேசு கிறிஸ்து நாமத்தில் வரவேற்கிறோம். மரி ஈ மாசமந்தா கூட மனக்கு லாக்டவுன் பிரபுத்வம் இங்கா அலாகினி உஞ்சுனார் காபட்டி. இந்த மாதம் முழுவதும் கவர்மெண்ட்ல நம்மளுக்கு லாக்டவுன் சொல்லியிருக்காங்க. ஆதிவார பிரார்த்தனலு எதா பிரகாரங்க ஆன்லைன்லோ ஜருகுத்துந்தி. தானிக்கு பதிலுகா மரி புதுவாரப்பு ஆராதனகா சாயங்காலம் ராத்திரி வேளலோ இலாகினே பிரார்த்தன ஜருகுத்துந்து கனுக தைத்து மீரந்தரு கூட மரி அந்தருக்கு தெளியச்சேசி ஈ பிரார்த்தனலுக்கு பால்கொனட்டானிக்கு
ప్రోత్సహించవలసిందిగా ప్రేమతో కోరుతున్నాను. ஞாயிற்றுக்கிழமை ஆராதனை அப்படியே ஆன்லைன்ல நடக்கும். அது முதல் புதன்கிழமை ஈவினிங் நமக்கு 6 o'clock இந்த ப்ரேயர் நடக்குதுல உங்களுக்கு தெரிஞ்சவங்களுக்கு எல்லாரும் அதை பற்றி சொல்லுங்க. அந்தன்னு கூட மாதிரி பிரார்த்தனைக்கு மீறு புரோச்சகப்பரிச்சு உற்சாகப்பரிச்சு மாதிரி தீஸ்கொண்டு நடிப்பாலும் பிரேம பிரேமத்தோ கோருத்துனான். அப்படியே எல்லாரையும் கூட உற்சாகப்படுத்தி அவங்களும் ஜபத்துக்கு அழைத்து கொண்டு வாருங்க. பிராமுக்கியங்க விசேஷமா மந்திர ஸ்தலம் கொரக்கை பிரார்த்திச்சுக்கணும். సభై నడతర్కహ జపితుకొల్లంగ దేవుడు మరి అవసరతలన్నీ సంధించాలి. దేవుని తేవలెల్లవచి సంధికను దేవుడు గొప్ప కార్యాలు పరిచర్యలో జరిగించాలి. దేవుని ఊళ్ళిట్లోరు పెరియ కార్యంగలు చేయను. ఇంతవరకు దేవుడు అద్భుతంగా మనల్ని నడిపించాడు. ఇదివరలో దేవుని అద్భుతమలములు నడతిరుకరారు. ఇంకా దేవుడు మనల్ని ఆశ్చర్యకరంగా నడిపించునట్లు మీరందరూ కూడా మరి ప్రార్థించవలసిందిగా ప్రేమతో కోరుతున్నాను. ఇనుమా దేవలమ్ల ఆచరణ నడతంబడియా నింగ చెప్పికంబడియా కేటకొల్గరే. క్రైస్తవులమైన మన జీవితాల్లో మనం ఎప్పుడు కూడా దేనికి కూడా బానిసలమైపోకూడదు. క్రీస్తువులగే నామ లంబ ఎదుకహో ఎందోరు కార్యతకం అడిమేయగి పోగకూడదు. దేవునికి ఇష్టులంగా మనం ఎప్పుడు మారటానికి దేవునికి ఇష్టులంగానే బ్రతకటానికి మనము మరి మనలను సరిచేసుకొని జీవించాలి. దేవునికి ప్రియమైనవంగా వాళ్ళంబడియా నమ్మలమ్ల తయారుపడుకోవాలను. క్రైస్తవులు దేనికి పరిమితి కలిగిన వారు కాదు. క్రీస్తువులకు ఎదర్కు తాళ్ళు పొనంగలు కడయాదు. క్రైస్తవులు దేనికి బానిసలు కానే కాదు. క్రీస్తువులకు ఎదర్కు అడిమయానవంగలు కడయాదు. ఏ రోజుకు బానిసు కాదు. ఎన్న నాలుకు అడిమయానవంగలు ఏ నెలకు బానిసు కాదు. ఎంత మాదతుకు అడిమయానవంగలు ఏ కాలానికి బానిసు కాదు. ఎంత కాలతుకు అడిమయానవంగలు క్రైస్తవులు ఆయా కాలములో దేవుని కొరకై ఏ ప్రకారంగా బ్రతకాలో ఆ ప్రకారంగా బ్రతకటానికి దేవుని చేత నడిపించగలిగినటువంటి వారు. క్రీస్తువర్గల్ అందన నాలుకు అందన నేరదకు ఏటొగల నడకమడియా దేవునిమల నడతపడరుగలా ఇరుకను. హల్లెలూయా హల్లెలూయా. ఈ రోజుల్లో చాలా మంది క్రైస్తవుల ఆత్మీయ జీవిత ఆదివారం ఆరాధన లేకపోయిన వెంటనే ఇంకా ప్రార్థన నా బ్రతుకులో లేదని అలాగనే ఆగిపోతూ ఉన్నాం. దీనర్థం నరేబర్ క్రీస్తుడి వాక్యం న్యాయతికలం ఆరాధన ఇల్లనా ఎంగుడి వాక్యం ఆదివారం మాత్రమే ఆరాధన అంటే ఆదివారానికి మాత్రం వచ్చే వాళ్ళగా మారిపోకూడదు. న్యాయతికలం ఆరాధన న్యాయతికలం మాత్రం వరంగా ఇరుకరా. హల్లెలూయా హల్లెలూయా. మనకు ఎటువంటి పరిస్థితులు కఠినమైన దినాలు వచ్చినా మనకి ఎప్పటిపడి కఠినమైన నాటకాలు వందాలు దేవుని ఆరాధించే విషయంలో ఏ సమయమైనా ఏ కాలమైనా ఏ స్థితి అయినా మనం సిద్ధంగా ఉండడానికి మనలను మనం తయారు చేసుకోవాల్సిన వారమై ఉన్నాం. దేవుని ఆరాధించుకొనే ఎంత నాటకలా ఇరునాలు ఎంత కాలమా ఇరునాలు ఎంత సూలనయా ఇరునాలు నమ్మల నమ ఆయతపడుకోవాలి. ఒకవేళ సాతాను కూడా సంఘాలను చూసి ప్రస్తుత కాలంలో నవ్వుతూ ఉండవచ్చు. ఒకవేళ సాతాను కూడా సభగల పార్టీ ఇంద నాటకలా సిరితుకొండిరుకలాం. ఒకవేళ సాతాను కొన్ని క్రైస్తవ కుటుంబాలను చూసి నవ్వుతూ ఉండవచ్చు. ఒకవేళ పిశాసు ఒక క్రైస్తవ కుటుంబాల పార్టీ సిరితుకొండిరుకలాం. చర్చిలు చర్చిలు అన్నారే ఎక్కడ ఉన్నాయి చర్చిలు? సభ సభని సునిగలే సభ ఎంగ ఇరుకు? ఎక్కడ జరుగుతుంది ఆరాధన ఆదివారం? ఎంగ నడకదు న్యాయతిగలం ఆరాధన? ఎక్కడ వెళ్తున్నారు విశ్వాసులు ప్రార్థనలకు? ఎంగ పొరంగ విశ్వాసంగ జబతిరుకు? సంఘాలన్నీ ఒట్టి సంఘాలే. సభ ఇలా వేరు సభైదా? క్రైస్తవులందరూ ఒట్టి పనికి మళ్ళీ క్రైస్తవులే. క్రీస్తువులా వేరు యూస్లెస్ అన్న క్రీస్తువులదా? వాళ్ళ కాలానికి చెందిన వారు. ఉంగ కాలత్రికి సంబంధపట్టవరు. వాళ్ళ దినాలకు చెందిన వారు. అవుంగ దినత్రికి సంబంధపట్టవరు. ఆదివారం తప్పక మరో రోజు అయితే మందిరానికి వెళ్ళేవారు కాదు. న్యాయతిగల తవర మత్తనాల సభకి పోక మాటాంగ. సాతాను నవ్వుతుందేమో, సాతాను సిరికిరదో ఏనమ్మో, లేక సాతాను సంబంధించిన వారు నవ్వుతూ ఉన్నారేమో, సాతానుకు సంబంధం సిరికిరంగులేనమ్మో. కానీ మనమైతే వాటికి దేనికి కూడా చోటు ఇవ్వకూడదు. ఎద్దరికి ఎడం కొడుకు. హల్లెలూయా హల్లెలూయా. ఏ కాలమైనా దేవుణ్ణి ఆరాధించే వాళ్ళంగా మారాలి. ఎంత కాలమైనా దేవుని, ఏ దినమైనా దేవుణ్ణి ఆరాధించే వాళ్ళంగా మారాలి. ఎంత దినమైనా దేవుని ఆరాధించే, ఎంత దూరమైనా దేవుణ్ణి ఆరాధించడానికి వెళ్ళే వారంగా మారాలి. ఎవ్వరు దూరమైనా దేవుని ఆరాధిక, అప్పుడే సాతానుడు సిగ్గుపడు తాడు. అపదా సాతాను వెట్కబడు. దేవుని నామము మహిమ పరచబడుతుంది. దేవుని నామ మహిమ పడతపడు. హల్లెలూయా హల్లెలూయా. అటువంటి స్థితికి మనలను మన ఆత్మీయ జీవితములను కుటుంబములను మార్చుకుందాం. ప్రభు మనలను ఆశీర్వదిస్తాడు. అప్పటిపట నిలమెక్కి నమ్మలే నమ్మలొకటి ఆవికురియ వాల్కిలమ మార్చుకొల్లం దేవుని ఆశీర్వదిపారు. ఒకసారి ఒరుముర ఒక రాజు గారు, ఒక రాజా వర్గ తన కుమార్తెను పెండ్లి చేయాలని పెళ్లి చేయటానికి ఒక అబ్బాయిని వెతుకుతూ ఉన్నాడంట. తన మహలకు తిరుమణ చేయంబడియా తిరుమణకు ఒక మనమగన తేడికొండిరుదారు. మరి రాజకుమారిని వివాహం చేసుకోవటానికి ఎవరెవరు సిద్ధంగా ఉన్నారు అన్నది ఎతుకుతూ మరి
ఆ రాజు చూస్తూ ఉన్నాడంట రాజు కుమార్తె మహా తిరుమణ సేతుకి యారెల్లా ఆయతమా ఇరుకరాంగని చెల్లి రాజా తేడికొండిరుంది ఒక రోజు రాజు గారు ఒక ప్రకటన చేశాడు ఒకనాల్ రాజా ఒక ముడివు సన్నారు నా కుమార్తెని వివాహం చేసుకోవడానికి ఎవరకైనా ఇష్టముంటే ఎండే కుమార్తె తిరుమణ సేతుకిలో మీకు యార్కచ్చ విరుపం ఇందాల్ ఇదిగో మీకు ఒక సమయం ఒక అవకాశం ఇవ్వబడుతుంది ఇదో మీకు ఒక నేరం కొడుకబడుగరాదు నా కుమార్తెని వివాహం చేసుకునే వారు ఎండే కుమార్తె తిరుమణ సేతుకొల్రావు నా కుమార్తెతో పాటు పరిగెత్తి ఆ అమ్మాయిని ఓడించగలిగితే ఎండే కుమార్తెయోడ ఓడి అవంగల తోర్కడిచేదా ఎవరైతే ఆ నా కుమార్తె కంటే ముందు పరిగెత్తుతారో యారెండే కుమార్తెడ ముందడి పోరాంగలో వాళ్ళకి నా కుమార్తెని ఇస్తానని చెప్పాడు ఎండే కుమార్తె కొడుపెన్ సన్నారు చాలా మంది యవనస్తులు బాగా ప్రాక్టీస్ చేసి రాజకుమార్తె కదా రాజకుమారిని పెళ్లి చేసుకుంటే రాజ్యమే దొరుకుతుందని చాలా మంది యవనస్తులు వచ్చారంట నరియ వాలిపిల్లలు ரொம்ப ప్రయాసపట్టు రాజకుమార్తెదనే నమ తిరుమణపట రాజా పొల్ల వాళ్ళని చెట్టు ప్రయాసపట్టాంగ వచ్చారు చాలా మంది పరిగెత్తడం ప్రయత్నం చేశారంట వందంగ నరియ పేరు ఓడ ఆరంభించారు కానీ ఎవరు కూడా పరిగెత్తలేక అందరూ ఓడిపోయారంట నా యారలే ఓడమడియం ఎల్లారు తోల్వి అడంచారు ఓడిపోవడమే కాకుండా తోల్వి అడంచి మాత్రమే ఇల్ల మరి ఆ రాజు గారి యొక్క సైనికుల దగ్గర ఓడిపోయినందుకు దెబ్బలు తిని పారిపోయారంట తోటిపోనదల అంగరికర సైనికులట అడి వాంగి ఓడిపోయాంగ ఎవరు కూడా అమ్మాయిని గెలవలేకపోయారు యారు కూడా ఆ కుమార్తె జైకుమడియమ పోనాంగ చివరికి మరొక దేశ రాజకుమారుడు వచ్చి నేను పరిగెత్తుతానని చెప్పాడంట కడైసియ ఇన్నోరు ఊర్లకర రాజా వంద నాను ఓడివని సన్నారా నేను పరిగెత్తుతానని చెప్పాడంట నాను ఓడివరని సన్నారా ఆ దేశమంతా ఏం చెప్పబడిందంటే ఆ దేశమెల్లం ఎన్న సొల్లపట్టదెంరా ఇక ఎవరు కూడా ఈ రాజకుమారిని ఓడించలేరు ఇని యారు కూడా ఈ రాజకుమార్తె జైకుమడియాదు అందరికంటే చాలా చక్కగా పరిగెత్తగలిగింది ఈ రాజకుమారి ఎల్లారడే ரொம்ப అలహా ఓడకూడి ఉంది రాజకుమారతి ఈమె తర ఈమె బ్రతుకులో ఈమె ఉన్నంత వరకు ఈమెను ఓడించేవారు ఎవరు లేరనుకున్నారంట ఇంగుడి వాల్కలే ఇరుకుర వాళ్ళు ఇంగ జైక యారలే ముడియాదుని సన్నాంగలా కానీ ఒక అబ్బాయి నేను వస్తాను నేను ఓడిస్తానని చెప్పి పందెం పెట్టండి అని చెప్పి పెట్టించారంట అన్న ఒకరు మట నా ఓడరం పందెం వేయంగని చెప్పి వందారం అలా వచ్చి ఆనాడు పందెం మొదలు పెట్టబడింది అప్పుడు వంది ఆ నాల్ పందెం వేతాంగ పరిగెత్తుతూ ప్రారంభించారు ఓడి ఓడి ఓడికొండే ఇందాంగ కొంత దూరం వెళ్ళగా కొంచెం దూరం ఓడి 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 రాజకుమారి ఏం చేస్తుందంటే పరిగెడుతూ రాజకుమారి ఎన్న పండ్రాంగనా ఓడి తనకంటే ముందుగా పరిగెత్తడానికి వస్తున్న ఎనకల ఆ మరొక రాజకుమారుని చూసి తనకన్న ముందాడి ఓడి వరపురంద రాజకుమారుని పార్తు తన దగ్గర ఉన్నటువంటి చేతిలో ఉన్న ఒక బంగారం విలువైన బంగారపు ఒక నాణ్యాన్ని తీసి ఆయన ముందేసిందంట తనే కైలర్కు విలేర పెట్ట తంగ నాణేంగలు అవర్కు ముందడి పోటాంగ ఆ పరిగెడుతుంటే ఆ బంగారం మెరుస్తుందంట అగ ఓడంబోదు అంద తంగ అరే ఇది ఎంత పెద్ద బంగారం అని చెప్పి పరిగెడుతూ పరిగెత్తేవాడు ఆగిపోయాడంట ఇది ఎవ్వుల అలహార్కున తంగ చెల్లి ఓడరవర్ ఓర్ద నిర్తి నిండుట ఆగిపోయే లోపు ఆగేది తీసుకునే లోపు నిండు అంద కాని అంద నాణేత ఎడత ఉడనే ఈ రాజకుమార్తె ఎన్నో ఎంతో దూరం పరిగెత్తేసిందంట ద రాజకుమార్తె ரொம்ப దూరం ఓడిటాంగలా కానీ ఈ రాజకుమార్ ఏం చేశారంటే అన్నది రాజకుమార్ ఎన్న సైదా దానిని తీసుకొని అది ఎడుతుకొండి మరలా పరిగెత్తడం ప్రారంభించాడంట తిరుమం ఓడ ఆరంభితారా మరలా పరిగెత్తడం ప్రారంభించి తిరుమం ఓడ ఆరంభించి రాజకుమార్ యొక్క కుయిక్తిని తెలుసుకొని రాజకుమార్తెయోడ కారితే అన్నది ఈ రాజకుమారి ఏం చేసిందంటే రాజకుమార్తె ఎన్న సైదా ఇంతకు ముందు అందరూ ఓడిపోటనికల కారణం ఏందంటే ఇదికు ముందు ఎల్లారం తోల్వేడే కారణం ఏనవెంద్రా పరిగెత్తే వారందరి ముందు ఓడరుకు ఎల్లారు బంగారపు నాణాలు వేసి ద తంగ నాణైత పోట్టు వారందర్ని ఓడింప చేసి అవంగ ఎల్లారి తోల్వి అడే చేదార్గల్ కానీ ఇప్పుడు ఈ వ్యక్తి ఏం చేస్తున్నది తెలుసా అన్న ఇప్పుడు ఇంద మనిషి ఎన్న చేదా తెలియంగలా ఆమె అతను ముందు ఎన్ని నాణాలు వేసినా అవంగ ముందు ఎవ్వుల నాణ్యాలు పోటాలు దేనిని కూడా లెక్క పెట్టకుండా ఏదే కూడా నెనైతుకొల్ల తన పందెములో జయించాలనే ఉద్దేశంతో తండే పందిట్ల జైకినోంద్ర ఆర్వతోడు పరిగెత్తుతూనే పోతున్నాడంట ఓడికొండే ఇరుకరారు అలాగ పరిగెత్తి అప్పుడు ఓడికొండే ఆ బంగారపు నాణాను ఆశించకుండా అంత తంగ నాణైతే ఆశపడామల్ పందెములో జయించాడంట పందిట్ల జైతారం హల్లెలూయా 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 ఇదనాల క్రైస్తవులమైన మన జీవితాల్లో కూడా ఇదనాల క్రైస్తవులకి నమ్ముడి వాళ్ళకిలం కూడా ఇటువంటి పరిస్థితులే కనబడుతూ ఉన్నాయి
இந்த மாதிரி நிலைமைகள தான் காணப்படும் கிறிஸ்தவ ஜீவிதத்தில் பரிగెడుతూ ఉంటున్నాం கிறிஸ்துவின் வாழ்க்கையில ஓடிக்கொண்டே இருக்கிறோம் கிறிஸ்தவ ஜீவிதானே ஜீவிస్తూ ఉంటున్నాం கிறிஸ்துவின் வாழ்க்கை வாழ்ந்து கொண்டே இருக்கிறோம் கிறிஸ்து கொரகை బ్రతకాలని ఎంతో ప్రయాసపడుతూ ఉంటున్నాం கிறிஸ்துவுகாக வாழ்றது எவ்வளவோ కొన్నిసార్లు సాతానుడు మన ముందు కొన్ని బంగారపు నాణాలలాగా ఏవో కొన్ని లోక సంబంధమైన కార్యాలను పడవేస్తూ ఉన్నాడు ఒకసల నేత్ల పిశాసు నా ముందు ఏదో ఉల్లగ ప్రగామన కార్యత పోటుడువా కొన్నిసార్లు ఆస్తుల్ని చేస్తున్నాడు ఒకసల నేత్ల ఆస్తి కొడుతుడువా ఒకవేళ అధికారాలను చేస్తూ ఉన్నాడు ఒకవేళ అధికారత కొడుతుడువా కొన్నిసార్లు ధనాన్ని చేస్తూ ఉన్నాడు ఒకసల నేత్ల పణత కొడుతుడువా కొన్నిసార్లు మంచి ఉద్యోగాలు చేస్తున్నాడు ఒకసల నేత్ల నల్ల వేలే కొడుతుడువా కొన్నిసార్లు మంచి బిజినెస్ ఇస్తూ ఉన్నాడు ఒకసల నేత్ల నల్ల బిజినెస్ కొడుతుడువా కొన్నిసార్లు మనకి మనల్ని మన ప్రమోషన్ల పైన ప్రమోషన్లు చేస్తున్నాడు ఒకసల నేత్ల మన ప్రమోషన్ల उद्योग उद्योग సంఘానికి పౌలు రాస్తూ అంటాడు మనసు పెట్ట కొనకుడి భూమిలో ఉల్లవేగలే ఎల్ల మేలానవేగలే నాడుంగల్ ఎలయనగా మీరు మృతి పొందితిరి ఏనంటాల్ మీరు మరితిరి మీ జీవము క్రీస్తుతో కూడా దేవునియందు దాచబడి ఉన్నది ఉంగల్ జీవ్ ఉంగల్ జీవన్ క్రీస్తుడినే దేవునికుల్ మరైందిరు పైనున్న వాటినే వెదకుడి మేలానవేగలే నాడుంగల్ పైనున్న వాటి మీదనే గాని భూ సంబంధమైన వాటి మీద మనసు పెట్టకుడి నెమ్మది కలిగి బ్రతుకుతాం అలాగుపెడుతున్నప్పుడే మనకు గొప్ప ఇబ్బంది వస్తూ ఉంటుంది అప్పుడు వెక్కిం బోల్దా మనకు ఒక పెద్ద కష్టం వరు మీరు పైనున్న వాటి మీదనే మనసు ఉంచుడి మీరు మేలానవేగలే తేడుంగల్ ఆమేన్ ఆమేన్ ఈ రోజు ఒకసారి పరీక్షించుకుందాం కొన్నిసార్లు లోక క్రియల వైపు మన మనసును పెట్టేస్తూ ఉన్నాం. ఉరుసలనేట్ల ఉల్లగతలే ఉల్లగతలక కార్యతమల మనసు వైకు. పరిశుద్ధ గ్రంథంలో పరిశుద్ధ వేదాహమతి మంచి కుటుంబం నల్ల కుటుంబం దీవెన కలిగిన కుటుంబం ఆశీర్వదించబడ్డ కుటుంబం మంచిగా అన్ని
వసతులు కలిగిన కుటుంబం ఎల్లా ఆస్తిగలోడ ఇక్కిన కుటుంబం దేవుని కొరకు జీవించవలసిన వారు దేవునికహ వాళ్ళ వెండియవంగ దేవుని నుండి దూరమైపోయి దేవునిందు దూరమైపోయి దేవుని మీద పైన ఉంచే తన తమ మనసుకున్న లోకం వైపు మనసు నుంచి దేవుని మీద వైకున్న తమలుడి హృదయతే ఉల్లగతు మీద సోదోమ గొమొర్రా పట్టణానికి వెళ్లిపోయారు సోదోమ గొమొర్రా పట్టణానికి పోయారు సోదోమ గొమొర్రాకి ఎప్పుడు వెళ్లిపోయారో సోదోమ గొమొర్రాకి ఎప్పుడు పోయారో వారి మనసు దేవుని పైన లేదు గాని లోకం పైన లోక కార్యాల పైన ఉంచారు అంగుల హృదయం దేవుని మీద ఇల్లామ ఉల్లగతలగర కార్యత మీద ఇరుంది దేవుని మీద ఉంచే మనసుకన్న లోకం పైన ఉంచే మనసు వల్ల దేవుని మీద వైక్ర హృదయతే విడ ఉల్లగతలగర మీద వైతే హృదయతే నిమత్తమా వారి జీవితాలు పాడైపోయాయి అంగుల వాళ్ళకి వీణైపోనది లోతు లోతు భార్య లోతు బిడ్డల మనసు పాడైపోయింది లోతు లోతుడి మనవి ఉంగ పిల్లడి వాళ్ళకి వీణైపోయింది శివరికి దేవుని దూతలు వచ్చి అంటు వెనక్కి తిరిగి చూడకండి కడేసి ఆ దేవుడి దూతర్గల్ సున్నగల్ పిన్నిట్టు పారాదిరుంగల్ మీ ముందు ఉన్న పర్వతం వైపు చూడండి మీ ముందు ఇక్కడ పర్వతంలే పారు ఆ పర్వతానికి పరిగెత్తండి ఆ మలగలకు ఓడిపోంగల్ వెనక్కి తిరిగి చూడకండి పిన్నిట్టు పాకాదిరుంగల్ వెనక్కి తిరిగి చూస్తే మీ జీవితాల్లో మరి అన్ని పోగొట్టుకుంటారు పిన్నిట్టు పాతిగ్నా ఉంగల్ వాళ్ళకి ఎల్లోట దేవుని మాట వినకుండా దేవుడి వాక్య కేట్క లోతు భార్య వెనక్కి తిరిగిందంట లోతిన్ మనవి పిన్నిట్టు పాత చదువుకోండి ఆదికాండము ఆదికాండము బైబిల్ ఉన్న వారు ఆదికాండము 19వ అధ్యాయం 17వ వచనం పడితి పారంగల ఆదికాండము ఉన్న వారు చదవండి మైక్ ఉన్న వారు చదవండి ఆదికాండము 17వ అధ్యాయం 19వ అధ్యాయము 17వ వచనము బైబిల్ ఇక్కడవంగ పడింగ ఆదికాండము ఆదికాండము 19వ అధ్యాయం 19వ అధ్యాయము 17వ వచనము ఆదికాండము 19వ అధ్యాయం 17వ వచనము ఆ దూతలు వారిని వెలుపలికి తీసుకొని వచ్చిన తరువాత ఆయన నీ ప్రాణమును దక్కించుకొనునట్లు పారిపోము నీ వెనుక చూడకము ఈ మైదానములు ఎక్కడ ఎక్కడను నిలువక నీవు నశించిపోకుండా ఆ పర్వతమునకు పారిపోమని చెప్పగా ఎక్కడ నిలవకు ఎంగు నిర్కామల్ ఈ మైదానములు ఎక్కడ నిలవకు నిలట్ల ఎంగు నిర్కామల్ వెనక్కి కూడా తిరిగి చూడకు పిన్నిట్టు కూడా పార్కామల్ ఆ ఏం చేయమను పర్వతము వైపు చూడు మలగలే నోకి పారుంగల్ పర్వతము వైపు చూడు మలగలే నోకి పారు పర్వతం చూడాలంటే కన్నుల కింద ఉండాలా కన్నుల పైన ఉండాలా మలగల పాకునన కన్ను కీళ్ళ ఎరుకునంగలా మేల్ ఎరుకును ఎంత మంది కొండను చూసే వాళ్ళు కింద చూస్తారు ఎత్తిన పేరు మలగల పాకునంగ కీళ్ళ పార్పు పర్వతం చూడాలంటే ఏం చేయాలా మలయ పార్కునే ఎన్న పార్కును హావ్ టు లుక్ అప్ పైన చూడాల మేల పార్కును ఆమేన్ అప్పుడు దేవుని మాట కూడా అదే ఉంటుంది నీ పరలోకము వైపు పైనున్న వాటి వైపుని మనసు ఉంచు దేవుడు వాక్య అదిదాం చెల్లుది పరలోకం మేలానవేగలే పారుంగల్ పైనున్న వాటిని చూడకుండా వెనక ఉన్న వాటిని చూసింది మేలానవే పార్కమల్ పిన్నాడ ఇర్కరదే పార్తారు ఈ రోజులు మన జీవితాల్లో కూడా కొన్నిసార్లు పైనున్న వాటిని చూసేది మర్చిపోతున్నాం ఆ వెనకున్న వాడిని చూస్తుంటున్నాం ద నాట్ల నమ్ముడి వాళ్ళకు కూడా నరే పేరు మేల పాకమ పిన్నాడి పార్కు పక్కన వాడిని చూస్తుంటున్నాం పక్కతల కురంగల పార్కు పక్కన ఉన్న ఎంత మంచి డబ్బులు ఉన్నారు పక్కతల కురంగ ఎవ్వల పణం వచ్చింది ఎంత మంచి నగలు ఉన్నాయి ఎవ్వల నల్ల నగలు ఎంత మంచి ఆస్తులు ఉన్నాయి ఎవ్వల నరే ఆస్తి ఇర్కు ఎంత బాగున్నారు ఎవ్వల నల్లారు మనకవి లేవే నమ్మకిటే ఇల్లయే మనకవి రాలేదే నమ్ములకవల వరలియే ఇవే చూస్తుంటున్నాం ఇదేదా పార్తుకొండిరుకు మన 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 యొక్క ఆ నివాసము ఇక్కడ కాదు పరమందు ఉన్నదని మర్చిపోతున్నాం నమ వాళ్ళకరేడో ఇదికడేది పరలోకతల ఇర్కద మనకు నిత్య రాజ్యము నిత్య నివాసము పరలోకమందు ఉన్నదని ఆలోచన మనం మర్చిపోతున్నాం అంటే నిత్య వాళ్ళక పరలోకతల ఇర్కద మనం మరంది విడుగురం లోతు భార్య వెనక్కి తిరిగి చూసి తన జీవితాన్ని పోగొట్టుకుంది లోతుడి మనవి పిన్నాడి పట్టుతండి వాళ్ళకి ఎళ్ళంది విట్టారు బిలాము కూడా దేవునికి సంబంధించిన వాటిని చూడక పిలయం కూడా దేవునికి సంబంధపడతే పార్కామ బాలాకు ఇచ్చే ఆస్తిని ఆలోచించి బాలాకు కొడుకుర ఆస్తి అయ్యి తన పైనున్న అభిషేకాన్ని కించపరుచుకున్నాడు తన మీద అభిషేకతే ఎళ్ళందు విట్టారు బిలాము పేరు చెడిపోయింది పిలయముడి పేరు కెట్టిపోయిర్చి గెహాజీ అనబడినటువంటి సేవకుడు కూడా ఎలీషాతో ఉంటే ఏమి రాలేదని చెప్పి నయమాను ఉన్నాడు నయమాను మంచి ఆస్తులు ఇస్తున్నాడని చెప్పి నయమాను తెచ్చే వస్త్రాలను నయమాను తెచ్చే వెండి బంగారాన్ని ఆశించి నాహమాను కొండ వంద వస్త్రంగులియో అంద తంగ వెళ్ళి కాసుకులియో ఇచ్చిత్ ఆ వాటిపైన ఆశ కలిగి అది మేల ఆశపట్టు నయమాను యొక్క ఇచ్చిన సొమ్ము తీసుకోవడం ద్వారా ఈ గెహాజీకి భయంకరమైన కుష్ఠరోగాన్ని సంపాదించుకున్నాడు నాహమాన్ కొడుకు రాంద ఎల్ల ఆస్తికు కేఎస్కి కుష్ఠరోగం వందది చాలా సార్లు ఇదే
నేరే వాటి నమలు కూడా పడుతుంది మనం కూడా చాలా సార్లు పైనున్న వాటిని పైన మనసు ఉంచుకుండా లోకం వైపు మనసు చేస్తూ ఉంటున్నాం నమ కూడా నరే వాటి మేల లంబ పారవేకమ ఉల్లగతలగర కార్యతే నంబి ఇరుకుం దైవిక సంబంధమైన వాటిని మనం ఆలోచించుకుండా ఇహలోక సంబంధమైన వాటిని ఆలోచిస్తూ ఉంటున్నాం దైవిక సంబంధమైనలమ యోసికమ అంటే ఉల్లగతలగర కార్యతే నేనైతే యోసిక అపోస్తల పౌలు కొలొస్సీలో ఉన్న సంఘానికి రాస్తూ ఉన్నాడు అపోస్తలకి పౌలు కొలొస్సీలో సభకి పైనున్న వాటి మీదనే మనసు ఉంచుడి నింగ మేలానవిగలే తేడుంగల్ పైనున్న వాటి మీదనే మనసు ఉంచుడి మేలాన కార్యతే మనదే వేయ రోజు దేవుని బిడ్డలం దనాల దేవుని మన పైనున్న వాటి మీదనే మనసు ఉంచే వారంగా మారాలి లంబ మేలానవిగల మీద మనసు వెకిరంలా ఇరుకను అలాగ ఉండగలిగితే అప్పుడు ఇరుందమేంట్రాల్ దేవుని యొక్క నిత్యమైన జీవితాన్ని మనం సంపాదించుకోగలుగుతాం దేవుడి నిత్యమైన వాల్కి లంబ పెట్టుకోలమడియు ఎస్తేరు పైనున్న వాటిపైనే తన మనసు నుంచింది ఎస్తేర్ మేలాన కార్యతలే తన హృదయ దానియేలు పైనున్న వాటి మీదనే తన మనసు నుంచాడు దానియేలు మేలాన కార్యతమే తన హృదయతే వైతారు ఆ అధికారులు వచ్చిన అంటున్నారు అయ్యా ఇవి తినాలి ఇవి తాగాలి ఈ ఈ దేశ సంప్రదాయం ఇది అంటున్నారు అధికారులు వంది ఇది సాపుడే ఇది కుడికినొసరి ఉంగ ఆర్డర్ సోల్డర్ కానీ దానియేలు అంటున్నాడు నో నో అవన్నీ మేము చేయం అన్న దానియేలు సోల్డర్ ఇల్లల నాకు అదల చేయం మా దేవుడవి మాకు నేర్పించలేదు ఇంగడ దేవుని అదల ఇంగ కచ్చుకొడు మా పద్ధతులవి కావు ఇంగడ వలిమరిగల మేము ఇలాగే ఉంటాం నాకు అప్పుడే ఇరుపో మేము ఇలాగే బ్రతుకుతాం నాకు ఎప్పుడదా వాళ్ళు లేదయ్యా మీ ముఖాలు చిక్కిపోతాయి ఇల్లయ్యా ఉంగ ముఖాలు వాడిపోగు మీ ముఖాలన్నీ బాగా నేరసిల్లిపోతాయి ఉంగ ముఖాలు ரொம்ப డల్లారు మీరు అందంగా కనబడరు నింగ అలహా కనపడమంటే మీరు క్షేమంగా ఉండరు నింగ నల్లా ఇరుక మాట ఈ మంచి ఆహారం తీసుకోవాలి నేను నల్ల ఉండవేడుకోంగ ఈ మంచి మరి పానీయాన్ని తాగాలి నేను నల్ల త్రాసిరస్తు కుడికెను కానీ దానియేలు అంటాడు అన్న దానియేలు చెల్లుగరాడు దీనిని చేసి మమ్మలను మేము మరి అశుభ్రపరచుకోవడానికి మేము ఇష్టపడటం లేదు ఇది చేయదు నాంగ ఇంగ్ల అశుద్ధపడుతుకుల విరుంబల మా దేవుడు వీటికంటే గొప్ప దేవుడు మన దేవుని ఇవేగల విడ పెరియ దేవుడు హల్లెలూయా హల్లెలూయా ఎంత మంది ఉన్నామండి ఎత్తని పేరు ఇరుకొంగ మనల్ని అశుభ్రపరచుకోకుండా ఉండేవాళ్ళు మనల్ని అశుద్ధమకి కొల్లాం లేరా కొంతమంది కొద్ది రోజులు పైనున్న వాటిపైన మనసు ఉంచుతాం దినాల్లో కొంత నరే పేరు మేలాన కార్యతలంబ తేడు కొన్నిసార్లు పైనున్న వాటిపైన మనసు ఉంచుతాం కొన్నిసార్లు మేలాన కార్యతే మనసు వైపు కొన్నిసార్లు కింద వాటిపైన మనసు ఉంచుతాం కొన్నిసార్లు కీలకర కొన్నిసార్లు దైవీకంగా బాగా వెలుగుతాం కొన్నిసార్లు నల్ల ఆవికురి వాల్కలేరుపో కొన్నిసార్లు అలాగే కుంగిపోతాం కొన్నిసార్లు అబ్డే డౌన్ అయిపోతాం కొన్నిసార్లు అభిషేకం బయలే వస్తుంది కొన్నిసార్లు అభిషేకం నల్ల ఇరుకు ఎప్పుడు ప్రార్థన ఎప్పుడు మందిరం ఎప్పుడు ఆలయంలో ఉంటాం ఎప్పో జపం ఎప్పో ఆలయం ఎప్పో జప ఆలయంలో ఇరుపో కానీ కొన్నిసార్లు కొన్ని దినాలు అన్న కొన్నిసార్లు కొన్ని దినాలు ఎతికినా దొరకము తేడాన కడకమట్టు ఏమైంది ఎన్న ఐచు వెనక్కి వెళ్ళిపోయే జీవితం పిన్నాడి తిరిగి పాతటం నా ప్రియలో నేను ప్రియమానవరు దానియేలు వెనక్కి వెళ్ళకుండా జీవించాడు దానియేలు పిన్నిటి పార్కమల్ వాడు దానియేలు పైనున్న వాటి మీదనే మనసు ఉంచాడు దానియేలు మేలానమలే కన్నే ఆమేన్ ఆమేన్ రాజు అయినా సరే రాజవర్ణాలం సరే పదవులైనా సరే అమలర్నల్ సరే అధికారమైనా సరే అధికారమార్నల సరే దేనిని ఆశించలా ఏదేం ఆశపడ దేవునిపైన మాత్రమే ఆధారపడ్డాడు దేవుని మీద మాత్రమే ఆధారమై దేవుని చిత్తానుసారంగా ముందుకు వెళ్ళాడు దేవుని చిత్తతబడియా ముందడి తన జీవితం పైనున్న వాటిపైనే తలపులు ఉంచాడు తన వాల్క మేలాడమలే ఇరుందది అందుకే గొప్ప స్థానాన్ని సంపాదించుకున్నాడు అదకతో నల్ల ఎడత పిడుతుకున్నాడు ఈ రోజు ఎంత మంది ఉన్నాం దనాల ఎత్తనే పేరు పైనున్న వాటిపైనే ఆశించే వాళ్ళమి మేలేకర కార్యక్రమలే ఆశ పైనున్న వాటిపైనే మన మనసు ఉంచే వారమి మేలేకదమలే మన మనసు వెక్కు పైనున్న వాటిపైనే మనం ఉండాలంటే మేలేకదమలే మనం ఇరుకడమే పైనున్న వాటి మీదనే మన మనసు మన ఆలోచన మన జీవితం ఉంచుకోవాలంటే మేలానమలే మన మనసు మన ఆలోచన హృదయం ఇరుకవేనమంటాల్ మనం ఎలా ఉండాలి మనం ఎప్పుడు ఇరుకను అదే కొలసు రాసిన పత్రికలో 3వ అధ్యాయంలో అదే కొలసు రాసిన పత్రతల 3వ అధికారతల్ 13వ వచనం సెలవిస్తుంది మన్నన వసనం சொல்லுகிறது మిమ్మును క్షమించిన లాగున మీరును క్షమించుడి ఊంగలు మన్నికిరద పోల మచ్చుంగలే మన్నింగ మనం పైనున్న వాటి మీదనే మనసుంచే వారమైతే మనం మేలాన కరితమల మనది వైతు మరికమంటా మనం క్షమించే వారంగా మారాలి మనం మన్నికిరవంగలా మారను 15వ వచనములో 15లా ప్రేమను ధరించుకొనుడి దేవుని ధరించుకొల్లుంగ పైనున్న వాటి మీదనే మనసుంచే వారమైతే మేలానే మేల విరుదైతి వైకిరం ప్రేమను ధరించుకునే వారంగా ఉండాలి అన్బై ధరించుకొల్లుకరంలా ఇరు మూడవదిగా మూడవదాగా కృతజ్ఞులై ఉండుడి
నంటి సొలుగరవలా ఇరుకును కృతజ్ఞులై ఉండుడి నంటి అరియుల పైనున్న వాటి మీదన మనసుంచే వ్యక్తివా నింగ మేలాన కరితల హృదయత నీకు చేయబడిన మేలుకు కృతజ్ఞత కలిగి బ్రతకాలి నింగ మీకు చేయిన నన్మలకు నంటిలవంగలా ఇరుకును నిన్ను దేవుడు ఎన్ని అద్భుత ఎన్ని మేలులు చేసి నిన్ను పైకి తీసుకురాలేదు దేవుడు మీకు ఎవ్వలో కార్యం ఉద్యోగం లేని నీకు ఉద్యోగం ఇవ్వలేదా దేవుడు మీకు వేలే కొడుకలయా సిగ్గుపడిపోతున్న నీ జీవితాన్ని మహిమ కలిగిన జీవితంగా మార్చలేదా వెక్కపట్టుకునే వాల్కే మహిమడే వాల్కే అప్పుల్లో ఉన్న నీ జీవితాన్ని నీ అప్పుల నుండి విడిపించలేదా కడనోడంద ఉంగల వాల్కే కడనలంద విడుదల కొడుకు వ్యాధితో మరణ పడకలో ఉన్న నిన్ను దేవుడు బాగు చేయలేదా వ్యాధిల మరణ పడకలకు వాల్కే దేవు నల్ల పడతలేదా మరి ఎంత వరకు నీవు కృతజ్ఞత కలిగి బ్రతుకుతూ ఉన్నా ఎంత లోకు నీ నంద్రియలంగలా ఇరుకురింగ ఆలోచన చేద్దాం యోస్తు పార్ కృతజ్ఞులై ఉండిడి నంద్రియలంగలా ఇరుంగ 16వ వచనములో 16 క్రీస్తు వాక్యము మీలో నివసింపనియుడి క్రీస్తుడే వార్తల నిలబెట్టుకొను దేవుని వాక్యములో నిలబడి ఉండాలి దేవుడి వార్తల నిలబెట్టుకొను మనలో దేవుని వాక్యము నివసించాలి నమ్ములోనే దేవుడి వార్తి నిలనిరు 22వ వచనములో 22వ వచనం అన్ని విషయములలో దేవునికి మరి దైవికమైన విధేయత కలిగి జీవించుడి ఎల్లా విషయంలో దేవుడే కరితకు ముందడి ఇరుకొను ఇలాగును జీవించగలిగితే ఇప్పుడే నింగ వాళ్ళందిరుగలేంట నీ జీవితం పైనున్న వాటిపైనే ఉంటుంది ఉలడే వాల్కే మేలానవేగమలే పైనున్న వాటి మీదనే నీ మనసుంచుకోగలిగితే మేలే ఇరుకద మేలే ఉంగడ హృదయత వైతిరుగలేంట నీ జీవితం దీవెనకరమైన జీవితంగా మారుతుంది మరి ఉలడే వాల్కే ఆశీర్వదించబడ్డ వాల్కే ఆయిరుకుం రోమా దేశములో మరి జీవించునట్టు రోములో బ్రతికినటువంటి ఒక వ్యక్తి విలియం టిండెల్ అనబడినటువంటి దైవజనుడు రోమా దేశతల రోమర్లు ఇక్కర దేశతల వాంద విలియం టిండెల్ మరి విలియం టిండెల్ చిన్ననాటి తనములో దేవుని ఎరిగిన తరువాత విలియం టింగర్ చిన్న వయసులో ఆండ్రూ అరిన పిరగు ఆ విలియం టిండెల్ దేవుని కొరకై వైరాగ్యంగా జీవించాడు ద విలియం టింగర్ దేవునికాక వైరాగ్యమా వాళ్ళారు దానికి ముందు దేవుని ఎరగని వాడు ఇదకు ముందు దేవుని అరియాదవర్ ఇంతకు ముందు దేవుని గురించి తెలియని వాడు ఇదకు ముందు దేవుని పత్తి అరియాదవర్ తన ఇష్ట ప్రకారంగా బ్రతికాడు తన విరుపతింబడే వాళ్ళందరూ కానీ దేవుని ఎరిగిన తరువాత అన్న దేవుని అరిన పరగు దేవుని కోసమే బ్రతకాలని దేవునికాహ వాళ్ళవెండిమెను తన జీవితాన్ని దేవునికి సమర్పించుకున్నాడు తన వాళ్ళకి దేవునికి అర్పణితా ఈ వాక్యాన్ని బాగా చదివాడు ద వార్తి నల్ల వాస్త తన వాక్యాన్ని దేవుని వాక్యాన్ని తన మనసులో ఉంచుకున్నాడు దేవుడి వార్తిని హృదయతల వైతు వాక్యము అందరికి వెళ్లి చేరాలని ఆండుడి వార్త ఎల్లార్కు పోయి చేరవేండిమెంట్రు విలియం టిండెల్ అనబడిన వ్యక్తి విలియం టిండెల్ అంటే చెప్పబడ్డ మనిషన్ మీ బైబిల్ గ్రంథాన్ని ఆంగ్లములో ఇంగ్లీషులో చక్కగా తన చేతివ్రాతతో రాశాడు ద బైబిల్ ఇంగ్లీష్ లో నల్ల ట్రాన్స్లేట్ మన అందరికి వెళ్ళాలని చెప్పి ఎల్లార్కు పోగను అలాగ రాసి ఉంచితే అబడి ఎల్లది ముడితే పరి ఇలాగ రాస్తావా ఇబడి ఎల్లదువియా ఈ బైబిల్ అందరి దగ్గర ఉండకూడదు ద బైబిల్ ఎల్లటి ఇరుకు కొందరి దగ్గరే ఉండాలి కొంచెం పరికిటదా ఇరుకు ఇదందరు చదవకూడదు ఎల్లార పడికకూడదు కొందరే చదవాలి కొంచెం పరిదా పడికను ఇటువంటి ఒక చట్టం ఉంది ఇబడి ఒక చట్టం ఉంది ఈ బైబిల్ రాస్తావని చెప్పి నీ వేదత ఎల్లదువియా అంటే సోలి విలియం టిండెల్ రాసిన బైబిల్ ని నిప్పు అంటించు తగలబెట్టారు విలియం టిండెల్ ఎల్లద బైబిల్ కు తీవైతారు ఎలాగన్నా బైబిల్ అందరికి వెళ్ళి చేరాలని అన్న ఎప్పుడైతే ఈ బైబిల్ ఎల్లార్కు పోయి చేరవే విలియం టిండెల్ దేవుని వాక్యాన్ని మరలా రాసి దేవుని వార్తి తిరుమల ఎల్లది అనేకులకు ఈ మాటలు వెళ్ళి చేరినట్లుగా చేశాడు అనేకులకు ఈ వార్తి పోయి చేరుమడయా చేశారు మీకు తెలుసా ఏం జరిగిందో మీకు తెలియంగల ఎన్నన పైనున్న వాటి మీదనే మనసు ఉంచిన వాడు విలియం టిండెల్ మేలానద మేలే తన హృదయతే వైతవర ఈ విలియం టిండెల్ ఏం చేసాడో తెలుసా ద విలియం టిండెల్ ఎన్న చేశాడు దేవుని వాక్యాన్ని అందరికి అందజేశాడు అని చెప్పి దేవుడి వార్త ఎల్లార్కం కొండిపై సేతారని చెప్పి ఒకనాడు జర్మనీ దేశస్తులు జర్మనీ దేశస్తులు ఈ విలియం టిండెల్ ను పట్టుకొని ద విలియం టిండెల్ ను పిడుతుకొని ఒక స్తంభానికి కట్టివేసి ఒక కంబత కట్టివైతు ఆ విలియం టిండెల్ యొక్క ప్రాణం పోయే రీతిగా నిప్పు అంటించి తగులబెట్టారు ద విలియం టిండెల్ ఉడే జీవన్ పోగుంబడియా తీయవైతు విలియం టిండెల్ విలియం టిండెల్ చూస్తూ ఉంటుండగా పాతుకొండిరుకుం దేవుని కొరకు బ్రతుకుతూ ఉంటుండగా దేవునికాహ వాళ్ళుకొండిరుకుం విలియం టిండెల్ మంటలో కాలిపోతూ ఉన్నాడు విలియం టిండెల్ నెరుపుల ఎరిందుకొండు ఇక బైబిల్ అంటూ ఉండదు ఇని బైబిల్ అనేది ఇరుకాదు ఇక దేవుని వాక్యం అంటూ ఉండదు ఇని దేవుని వార్త అనేది ఇరుకాదు విలియం టిండెల్ అసలు సేవకుడు కాదు విలియం టిండెల్ ఒక ఊళ్ళో కరెక్ట్ విలియం టిండెల్ మాటలు వినకండి విలియం టిండెలోడే వార్త కేట్కాదిరుగల్ అనేక మంది చెబుతుకుంటుంటే అనేకరు చెల్లికొండిరుకుంబడుదు కట్టబడిన వాడుగా నిప్పు అంటించబడి కాలిపోతూ ఉన్న విలియం టిండెల్ కట్టబడిన మనిషిన నెరుపు ఎరుందుకొడుకున్న మనిషినాగే విలియం టిండెల్ నా నివాసము పరలోకమందున్నదిని ఆనందముతో నిప్పులో కాలి చనిపోతూ ఉంటుండగా ఎనొడే వాల్క పరలోకతల ఎరుకుని చెల్లి సంతోషమా ఎరుందుకొండిరుకుంబడుదు ఏ విలియం టిండెల్ చనిపోవాలని చెప్పి
ఆ జర్మనీ దేశస్తులు జర్మనీ నాయకులు అనుకున్నారో ఎంద విలియం టిండల్ సాగునని చెల్లిట ఆ జర్మనీ దేశస్తు మక్కలు నినైతార్గలు విలియం టిండల్ నిప్పు అంటించబడి అగ్నిలో చనిపోతున్నప్పుడు విలియం టిండల్ నెర్పు కొలితి అగ్నిలో ఎరుంద కొడుకుంబొలుదు ఆ జర్మనీ దేశపు రాజు కన్నులను దేవుడు తెరిచాడు ఆ జర్మనీ దేశుడే రాజుడే కన్నుల దేవుని విలియం టిండల్ ను కాల్చినటువంటి ఆ దేశపు రాజు యొక్క హృదయాన్ని దేవుడు తాకాడు విలియం టిండలడే కొలుతుని సాగడికినన రాజుడ హృదయత దేవుని తొట్ట సాధారణమైనటువంటి ఇటువంటి పుస్తకం కొరకు ఈ ప్రాణాన్ని కూడా తెగించేశాడు ఇతడు సాధారణమైన ఒక పుస్తకతగా తన జీవనే కొడతారు ఈ మనిషి ఇతడు అప్పుడు యేసుప్రభు ఎవరో అప్పుడు యేసుక్రీస్తు యారు ఆయన ఎటువంటి వాడో అవర్ ఎప్పటి పట్టవో ఆయన శ్రేష్టత్వం ఏంటో అవడి విశేషం ఎన్నము ఆయన కొరకు ఇంత ప్రాణం పెడుతున్నాడంటే ఆయన నిజమైన దేవుడు అని చెప్పి అవర్కగా ఇప్పుడు జీవన కొడుకరంట అవర్ ఉన్మయాన దేవునిని చెల్లి జర్మనీ దేశపు రాజు కూడా యేసుప్రభుని అంగీకరించగలిగాడు జర్మనీ దేశ రాజా కూడా యేసుక్రీస్తు అరిందు విలియం టిండెల్ ద్వారా జర్మనీ దేశం ఒక గొప్ప ఉజ్జీవం తగలు మరి రగులుకున్నది విలియం టిండెల్ మూలమా ఆ దేశతలే ఒక పెద్ద నెరుపేరింది జర్మనీ దేశములో యేసుక్రీస్తు దేవుడనే పేరు ఆ ఉచ్చారణ శబ్దము దేశమంతా వ్యాపించింది జర్మనీ దేశత యేసుక్రీస్తు ఉన్మయాన దేవునిండు సొల వార్త దేశముళ్ళు దానికి కారకుడు విలియం టిండెల్ అదర్ కారణం విలియం టిండెల్ సరిగ్గా అక్టోబర్ 6వ తేదీ ఈ దినం ఆయన చనిపోయాడు సరి అక్టోబర్ 6వ తేదీ ఇంద నాల అవర్ ఎరందార్ పైనున్న వాటిపైనే తన మనసునిచ్చినవాడు మేలాన కరితలే తన హృదయ వైత క్రీస్తు కొరకై శ్రమను అనుభవించినవాడు క్రీస్తుకగ క్రీస్తు కొరకై ప్రాణం పెట్టినవాడు క్రీస్తుకగ తన జీవని కొడుతాడు క్రీస్తు కొరకై జర్మనీ దేశాన్ని సిద్ధపరిచినవాడు క్రీస్తుకగ జర్మనీ దేశతే ఆయతపడుతున్నాడు ఈ రోజు వాక్యం ఉంటన బ్రదర్ సిస్టర్ ఇంద నాల ఇంద వార్తకి ఇక్కడ సహోదరుని సహోదరి మన మనసు ఎక్కడ ఉన్నది నమడ హృదయం ఎంగ ఇరుకు కింద ఉన్నదా పైన ఉన్నదా కీలే ఇరుకదా మేలే ఇరుకు లోకములో ఉన్నదా పరలోకము బిడ్డలు మారగలుగుతున్నారా జర్మనీ దేశతి అసైతారు మరి నీవు నేను అప్ప నీంగలు నాను ఎలా ఉంటున్నాం ఎప్పుడు ఇరుకురో ఎంత మంది ఉంటున్నాం ఎత్తన పెర్సు నా మనసు పైనున్న వాటిపైనే ఉంటుందని ఎన్న హృదయం మేలానమలే ఇరుకు నా హృదయము భూ సంబంధమైన వాటి మీద కాదు ఎన్న హృదయం భూమి కురేది అల్ల ఏ దేవుని సంబంధించిన వాటి మీదనే ఉంటుందని చెప్పేవారు అది దేవుని సంబంధపడతమేలా ఇరుకురదే నా జీవితము కూడా ఇతరులను దేవుని కొరకై సిద్ధపరుస్తుందని చెప్పేవారు ఎన్న వాళ్ళకి కూడా మత్తంగా దేవునికగ ఆయతపడతను చెల్లుగరవంగ లేచి నిలబడదాం ఎల్లందరిచి నిర్కు ప్రభుకు సమర్పించుకుందాం అందరికి ఒప్పుకొడుకు ప్రభువా అందువరే పైనున్న వాటి మీదనే నా మనసు ఉంచుతాను మేలానమలే భూ సంబంధమైన వాటి మీద నా మనసు ఉంచను భూమి లెక్కర్ద మీద హృదయత వైక మాటే ఎంత మంది అప్పగించుకునే వారు ఉన్నారు ఎత్తన పేరు అర్పణకిరవంగ ఇరికింగ నువ్వు ఈ లోక సంబంధమైనవి వాడివి కాదు నీంగ ద భూమి కురియవంగల అల్ల నువ్వు దైవిక సంబంధమైన వాడివి నీంగ దైవిక సంబంధమైన నీ నివాసము పరలోకమందున్నది ఊంగడి నివాసన పరలోకతల ఇరుకురు ప్రభుకు సమర్పించుకుందాం అందరు కొప్పుకొడు రెండు చోట్ల కన్నులు మూసుకొని నీంగ ఇరుకురట్ల కన్న ప్రభు వైపు చూస్తూ ప్రభుకు సమర్పించుకుందాం అందరు నోకి పట్టు ప్రభువా నా జీవితాన్ని మీకు సమర్పించుకుంటున్నాను అయ్యా అందరేండి వాళ్ళకి కొన్నిసార్లు అప్పుడప్పుడు మరల లోకం వైపు చూసేస్తున్నాను లోతు భార్య వలె వెనక్కి వెళ్ళిపోతున్నా కొంతకాలం నేను పరిశుద్ధంగా బ్రతుకుతున్నా కొంతకాలం మరలా పాపములో పడిపోతున్నా కొంతకాలం మందిరముల ముందుంటున్నా కొంతకాలం మందిరానికి దూరం అయిపోతున్నా కొంతకాలం దేవుని కొరకై వైరాగ్యంగా ఉంటున్నా కానీ కొన్నిసార్లు దేవుని కొరకై విరోధిగా మారిపోతున్నా అనవర్సల నేతల దేవునికహ విరోధియా మారిపోరే మీకు తెలుసా మీకు తెలియంగలా కొన్నిసార్లు నీ కుటుంబంలో ఒక వ్యక్తి మారకుండా ఉండటానికి గల కారణం నీ అలవాట్లే ఒరుసల నేతల ఒక కుటుంబతలకర మనిద మనసు మారలేన కారణం ఊంగలోడే పలక వల ఒక విలియం టిండెల్ ద్వారా ఒక దేశమే క్రీస్తు రక్తముతో నింపబడిందంటే ఒక విలియం టిండెల్ మన ఒక దేశమే క్రీస్తు రక్తనాల నిరపబడ్డది ఒక దేశమే క్రీస్తు మాటతో క్రీస్తు స్వార్తతో నింపబడిందంటే ఒక దేశమే క్రీస్తుడి వార్తనాల నిరపబడ్డది ఎంద్రాల్ మరి నీ కుటుంబములో నువ్వు ఎన్నో సంవత్సరాలుగా బ్రతుకుతూ ఉన్నావు నువ్వు కుటుంబంలో నీకు ఎత్తనే వరుడంగా కుమారుడుగా కుమార్తెగా జీవిస్తూ ఉన్నావు కుమారుడు కుమార్తె వాళ్ళు ఓ తల్లిగా తండ్రిగా బ్రతుకుతున్నావు ఒక తాయ తహపన ఒక కంపెనీలో 10-15 సంవత్సరాలుగా పని చేస్తున్నావు ఒక కంపెనీలో 10-15 నీ కంపెనీలో నీ ద్వారా ఒకరన మారారా ఒక కంపెనీలో నీతో ఉద్యోగం చేసేవారు ఒకరన్నా మారారా ఉంగలోడ వేల శిరం ఒరతరచి మారి అసలు నీ ఇంట్లో ఉన్న ఒకరన్నా మారారా
ఒకరుతరచి మారి ఎందుకని మారలా ఎదర్కెంట మారల నీ జీవితం కింద లేదు నీ జీవితం పైన లేదు కింద వాటిపైన ఉన్నది నీ వాల్క మేలే ఇల్ల కీలయే దా ను పైన ఉన్న వాటిపైన మనసు ఉంచడం లేదు నీ మేలే ఇర్కు మేలే మనసు వెకిరదల్ల నీ లోకం వైపే మనసు ఉంచుతున్నావు నీ ఉలగ ప్రహారమన మనసు వెకిరింగ ప్రభుకు సమర్పించుకుందాం అందరికి అప్పు కొడుకుల ప్రభువా నా జీవితాన్ని మీకు అప్పగించుకుంటున్నాను అయ్యా నేను నీ వాల్క ముకు అర్పణికిరే నన్ను శుద్ధీకరించండి నిన్ను శుద్ధీకరింగ నన్ను శుద్ధీకరించండి నిన్ను శుద్ధీకరింగ నన్ను పవిత్రపరచండి నిన్ను పరిశుద్ధపడుతుంగ సమర్పించుకుందామా అర్పణికిలామా ప్రార్థన చేద్దాం జపికిలా సమర్పించుకున్న వారు బల్లకు సిద్ధపడిన వారు బ్రదర్ల వైపు బ్రదర్లు సిస్టర్ల వైపు సిస్టర్లు సగోదర పక్క సగోదరుల సగోదరుల ఈ ముందు ఉంచబడినటువంటి ప్రభు బల్లలో ఉంగ మున్నడి ఇక్కడ ఆండ్రే తిరువృందల ప్రార్థించును తదుపరి చెపిత పెరగు మీ అప్పము ద్రాక్షరసం ఒకరి వెంట ఒకరు వచ్చి తీసుకుని వెళ్ళండి ఉంగ అప్పతి ముద్రాక్షరస్తి ఒకరికి పిన్నాడి ఒకరుంది ఎడుతు చివరిగా అందరం మీకు ఉంచి ప్రార్థించును తదుపరి ప్రభు రొట్టెని తిని ఆయన ద్రాక్షరసమును పానం చేద్దాం కడిసి జపిత పెరగు ప్రార్థన చేద్దాం పరిశుద్ధులైన తండ్రి పరిశుద్ధముల దేవనే ఈ ద్రాక్ష రసమును అప్పమును మీరు ఆశీర్వదించండి ద్రాక్షరస్తి అప్పటి ఆశీర్వదించండి ఇందులో పాల్గొంటున్న మేము పైనున్న వాటిపైనే మా మనసు నుంచి వారంగా మారి ఇందులో కలందుకులగల నాంగ మేలాన కరితలు హృదయంలో దైవీకమైన జీవితాన్ని జీవించడానికి సహాయం చేయమని దేవిగ వాల్క వాళ్ళ ఉదవిసే ప్రభుకి ఇష్టమైన బ్రతుకును మా అందరికి మీరు అనుగ్రహించమని ఆండరు కృపాన వాల్క ఇంగలకు ఎల్లార్కు కొడుకుంబడి మమ్మల్ని పూర్తిగా తగ్గించుకుంటున్నాం ఇంగల ముళ్ళు అదుమా అర్పణికి మమ్మల్ని పూర్తిగా నాయన మేము సమర్పించు చుకుంటూ ఉన్నాం. ఇంగలు ముళ్ళువదం తాల్తి అర్పణ మీకు ఇష్టమైన పాత్రలంగా మమ్మల్ని వాడుకోనండి. మాకు విరపమాన పాత్రమా ఇంగలు పయనపడతాం. ఒకసారి కూడా అప్పము ద్రాక్ష రసమును ఆశీర్వదించమని. ఒరువిసి ఒకడ అపతి త్రాసతని ఆశీర్వదించు. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. యేసు నామములో జపిక్రం పిదావే. ఆమేన్. ఆమేన్. అందరం అలాగే ప్రార్థనలో ఉందాం. ఇలా అప్పుడే జపనలే. ఒక పల్లవి చరణం పాడుతూ ఉండగా ఒక పల్లవి చరణం పాడికొండిరుకుం బొలుదు ఈ అప్పమును ద్రాక్ష రసమును ఒకరి వెంట ఒకరు వచ్చి మనం తీసుకుని వెళ్దాం. దప్పజిత్రాచరస్తి ఒత్తరు పినడి ఒత్తరు శివరిగా ప్రార్థించు తదుపరి కడసి ఆ జపిత పెరుగు ఈ అప్పమును ద్రాక్ష రసమును మనం పానం చేద్దాం. దప్పజిత్రాచరస్తి ఒక సమర్పణతో పాల్గొందాం. వరార్పణి పోడు కలందు ఒక సమర్పణతో పాల్గొందాం. వరార్పణి పోడు కలందు ప్రభువా నీ కొరకు నేను జీవిస్తాను. నీ కొరకే వైరాగ్యం బ్రతుకుతాను. ఈ రోజు మన చేతుల్లో బైబిల్ గ్రంథం ఉన్నదంటే విలియం టిండల్ అనబడిన గొప్ప సేవకుడు గొప్ప సేవకుడు తన జీవితాన్ని ప్రభుకి ఇచ్చాడు. ఈ రోజు మన జీవితాలు కూడా ప్రభుకి సమర్పించుకొని మనము ఈ అప్పములో ద్రాక్ష రసములో పాలు పొందుదాం. ప్రైజ్ ది లార్డ్ హల్లెలూయా. All to Jesus I surrender, all to Him I freely give. I will ever love and trust Him in His presence daily. All to Jesus I surrender, all to Him I freely give. I will ever love and trust Him in His presence daily. I surrender all. I surrender all to Thee, my blessed Savior. I surrender. I surrender all.
యేసువుకే ఒప్పువితేన్ యావయుం దారాలమా ఎంద్రుమావరోడు తంగి నంబి నేసిపేన్ మెయ్యా దేవునికి అర్పించుకొని మనందరం కూడా కలిసి ప్రభు సన్నిధిలో ప్రభు బల్ల కొరకై బాప్తిసం పొందిన ప్రతి ఒక్కరూ ఈ బలలో పాల్గొంటున్న ప్రతి ఒక్కరూ మన హృదయాలను ప్రభుకు సమర్పించుకుంటూ అప్పగించుకుంటున్నాను నన్ను సమర్పించుకుంటున్నానయ్యా నన్ను పరిశుద్ధపరచండి మీకు ఇష్టమైన పాత్రలంగా మమ్మల్ని మార్చండి పరిశుద్ధుడైన తండ్రి మీకు వందనాలు ఈ అప్పమును దీవించి ఆశీర్వదించండి ఇందులో పాల్గొంటున్న మేము మీకు ఇష్టంగా జీవించినట్లు సహాయం చేయండి మీ మహిమ కొరకై బ్రతుకున్నట్లు సహాయం చేయండి యేసు నామములో ప్రార్థించి వేడుకొనుచున్నాం తండ్రి ఆమేన్ మనందరం కూడా ఈ అప్పముకు పైకి ఇది స్తోత్రం చెల్లించి ఇది ప్రభు శరీరమని గ్రహించి మనందరం భోజనం చేద్దాం నమ్మెల్లారు కూడా అప్పతే మేల ఎడుతు దానుడే శరీరం ఎందు ఉనర్ను నమ్మ చెప్పితు పుసికలాం వాక్యం సెలవిస్తున్నది పేద వాక్యం సొల్లుగ్రదు ఆ ప్రకారమే భోజనమైన పిమట అప్డియా భోజనం పనిన పెర ఆయన ఒక పాత్రను ఎత్తుకొని ఇది మీరు తీసుకుని పానము చేయండి ఇది వాంగి నింగ బాణం పన్నంగల్ ఇది మీ కొరకైన నూతన నిబంధన రక్తమయున్నదని ఇది ఉంగలకాగ పొదు ఉడన్పడికిన రక్తమెంటస ఈ ద్రాక్ష రసమును మనందరము కూడా ఆకాశమపికి స్తోత్రం చెల్లించుదాం ద్రాక్ష రసం ఎల్లారు వానతినేరా ఎడుతు స్తోత్రం మన పరిశుద్ధుడా ఈ ద్రాక్ష రసమును దీవించండి పరిశుద్ధులవరే ఈ ద్రాక్ష రక్తముగా భావించి మీ రాకడ కొరకై సిద్ధపడనట్లు సహాయం చేయండి ఇందులో పాల్గొంటున్న మేము మా జీవిత పర్యంతం సాక్షులంగా బ్రతుకున్నట్లు సహాయం చేయండి యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి ఆమేన్ మనందరం స్తోత్రం చెల్లించి ఈ ద్రాక్ష రసమును పానం చేద్దాం ప్రభు బలలో పాల్గొన్న మనం ఆయన రాకడ వరకు సజీవులంగా సాక్షులంగా నిలబడుదాం మన కుటుంబాన్ని సిద్ధపరచుకుందాం మనతో ఉన్న అనేకులను ప్రభు రాకడ కొరకై సిద్ధపరచుదాం ప్రభు కొరకై బలమైన పాత్రలంగా మనల్ని మారుదాం దేవునికి బలముల పాత్రమా ప్రభుకు సమర్పించుకుందామా ప్రభు వైపు చూద్దామా థ్యాంక్ యూ లార్డ్ హల్లెలూయా జీవనుల్ల నాట్కలెల్లా ఉమకాగతా వాల్వేనయ్యా ఇది పాటగా కాకుండా హృదయం తెరచి దేవునితో చెప్పుదాం నా ప్రాణమునంత వరకు నీ కొరకు జీవిస్తాను మన కుడి చేతులు పైకెత్తి అందరం కలిసి చెబుదామా మన కుడి చేతులు పైకెత్తి అందరం కుడి చేతులు పైకెత్తి అందరం కుడి చేతులు పైకెత్తి అందరం కుడి చేతులు పైకెత్తి అందరం జీవనుల్ల నాట్కలెల్లా
உமக்காகத்தா வாழ்வேனையா ஜீவனுள்ள நாட்களெல்லாம் உமக்காகத்தா வாழ்வேனையா வாழ்வேனையா என் தேவனே என் இயேசுவே உம்மையே நேசிக்க எல்லோரும் சேர்ந்து என் தேவனே உம்மையே ஜீவமுன்னா தினமுள்ள ஜீவமுன்னா தினமுலெல்லாம் நீ கோசமே ஜீவின்சதன் ஜீவமுன்னா தினமுலெல்லாம் நீ கோசமே ஜீவின்சதன் நா தெய்வமா நாயேசையா நின்னே நேனோ பிரேமின்சிதன் என் தேவனே ஹிருதய அந்தரங்கமுல நின்றி ஓ வி வர்ஷிப் யூ லார்ட் ஆஹா லேலூயா ஆஹா கலசி செப்புதாம் அந்தரம் பரிசுத்தடா மீக்கு வந்தனாலு பரிசுத்தமுள்ள தேவனே நமக்கு ஸ்தோத்திரம் மா ஜீவமுன்ன தினமுலெல்லாம் உம்முடைய ஜீவன் இருக்கிற நாளெல்லாம் மீ கோசமே பிரதுகுதமய்யா உமக்கென்றே வாழ்வமய்யா பூசம்பந்தமைன வாட்டி மீத காக்கா பூமியில இருக்கிற காரியத்தின் மேல் அல்ல பரசம்பந்தமைன வாட்டி பைனா மேலான காரியத்தின் மா திருஷ்டி நுஞ்சி எங்களுடைய கண்களை மீ கொரக்கே பிரதுகுதமய்யா உமக்காக வாழ்வமய்யா ஈ பிரார்த்தனலோ பாலுகுன ப்ரதி ஒக்கொக்கரினி இந்த ஜெபத்தில கலந்து கொண்டு ஒவ்வொருவரும் ஈ லைவ் ద్వారా வாக்கியம் இட்டுன ப்ரதி ஒக்கரினி இந்த லைவ் மூலமா మీ రాకడ కొరకై సిద్ధపరుస్తున్నందుకు స్తోత్రం. మీ వరకేకగా ఆయత్తపడుతున్నందుకు స్తోత్రం. పైనున్న వాటిపైనే మా మనసు ఉంటున్నప్పుడు మేలా ఇరుకర కార్యతిలంగి హృదయతి మమ్మల్ని ఉన్నతమైన ఆశీర్వాదాలకు అర్హులుగా మీరు మారుస్తున్నందుకు స్తోత్రం నాయన. మీలో ఉన్నతమైన పాత్రంగా మార్చుదురుకై అటువంటి దీవెనలు మేము పొందుకోవడానికి సహాయము చేయమని. ఇప్పుడు ఆశీర్వాదాలు పెట్టుకొని ఎంగ ఈ ఆరాధనలో పాల్గొన్న ప్రతి వారిని పేరు పేరు వరుసన ఆశీర్వదించమని. ఈ జబత్ల కలదండి ఓరోత్రి పేరు ప్రయని మీకే మహిమ చెల్లిస్తూ మీకే ఘనత చెల్లిస్తూ ఇంతవరకు మాకు తోడుగా ఉన్న దేవుడవు ఇంకను తోడుగా ఉండి నడిపించండి బలలో పాల్గొన్న ప్రతి వారిని అభిషేకించండి ప్రభు రాకడ కొరకై బలమైన సాధనాలుగా వాడుకొనండి వ్యాధులతో ఉన్న ప్రతి వారి వ్యాధులను స్వస్థపరచండి మూయబడిన గర్భములు యేసు నామములో తెరవబడునుగాక కన్నీటితో ఉన్న ప్రతి వారి కన్నీడు దుఃఖము సంతోషముగా మారునుగాక అయ్యా ప్రతి కుటుంబమును ప్రతి వ్యక్తులను పేరు పేరు వరుసను ఆశీర్వదించమని అడరే ఓవరి కుటుంబతి ఓవరి నమరి పేరు ప్రేని ఆశీర్వదించమని మీకే మహిమ చెల్లిస్తూ మీకే మహిమేస్తూ ఇంతవరకు మాకు తోడుగా ఉన్న దేవుడవు ఇదివరకేంగలు తోడయా ఇరుంద దేవుడు ఏకను మాకు తోడుగా ఉండి నడిపించమని ఈమా ఎంగలు తోడయాది నడతంబడి యేసు ఉన్నత నామములో యేసువిని ఉన్నత నామతి ప్రార్థించు వేడుకొనుచున్నాము గొప్ప తండ్రి జెబితుకులగ్రం నల్ల పిదావే ఆమేన్ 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 ఆశీర్వాదం పరమ తండ్రి అయిన దేవుని యొక్క ప్రేమయు పరిశుద్ధాత్మ దేవుని యొక్క అన్యోన్య సహవాసము ప్రభుని యేసుక్రీస్తు యొక్క ఉన్నత కృపయు కూడిన మనందరికి ఈ లైవ్ లో వాక్యం వింటున్న ప్రతి ఒక్కొక్క దేవుని బిడ్డనకు యేసుక్రీస్తు రాకడ పర్యంతము సదాకాలము తోడై ఉండి నడిపించును గాక ఆమేన్ ఆమేన్ అందరు కలిసి చెబుదాం నా ప్రాణమా యెహోవాను సన్నిధించుము నా అంతరంగమును సమస్తమైన పరిశుద్ధ నామమును సన్నిధించుము
నా ప్రాణమ యెహోవాను సన్నిధించుము ఆయన చేసిన ఉపకారములో దేనిని మరువకము ఆమేన్ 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 ప్రైజ్ లార్డ్ గాడ్ బ్లెస్ యు ప్రభు మీ అందరిని దీవించి ఆశీర్వదించును కాక దేవుడు మిమ్మల్ని ఎల్లారిని ఆశీర్వదిపారు